เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ที่พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง รายการนี้ออกอากาศอยู่หลายลักษณะ ลักษณะแรกออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ลักษณะตี้สองออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน แล้วก็สถานีวิทยุของวัดฝายหิน ลักษณะตี้สามเป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ทุกวันศุกร์ในช่วงเวลา 9 โมงจนถึง 11 โมง และอันนึ่งนะ เป๋นก๋านบันทึกเป๋นวิดีโอ เอาไปออกอากาศผ่านตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็เพจเฟซบุ๊กสถาบันธรรมาภิวัฒน์ รวมไปจนถึงยูทูบของพระสาธิต ธีระปัญโญ รายการนี้มีทุกวันอังคาร ปกติก็สองช่วง ท่านผู้ฟัง ตี 4 ตี 5 ช่วงนึ่ง แล้วก็ตี 5 ไปจนถึงประมาณสัก 7 โมงแม่เจ๊าในช่วงนึ่ง ซึ่งเป๋นรายการสด ท้ายรายการก็จะได้เปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้าน อาจจะได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ท่านผู้ฟัง ในช่วงตี้สองก็ยังจะอู้เถิงเรื่องวันวิสาขบูชา ในช่วงแรกก็อู้ไปแล้วส่วนนึ่ง วันตี้สองอาจจะลงรายละเอียด ภาษาวิชาการเปิ้นฮ้องว่าลงดีเทล ขยายหื้อมันลึกหื้อมันกว้างไปกว่านี้แถมหน้อยนึ่ง เนื่องด้วยว่าวันพรุ่งนี้เป๋นวันสำคัญตางด้านพระพุทธศาสนา ก็คือวันวิสาขบูชา แต่ก่อนจะอู้เถิงเรื่องเนื้อหาสาระเหล่านี้นะ รวมไปจนถึงธรรมะอื่นๆ ตี้มีตี้เกิดขึ้นจากวันวิสาขบูชาเนี่ย ท่านผู้ฟัง มีข้อสังเกตอันนึ่งก็คือ ในช่วงวันสำคัญทางด้านศาสนาทุกช่วงวัน เข้าพรรษา ออกพรรษา วิสาขบูชา มาฆบูชา อาสาฬหบูชา ช่วงไหนก็ต๋ามตี้เป๋นช่วงใก้วันสำคัญทางด้านพระพุทธศาสนา มักจะมีข่าวตุ๊เจ้าพระสงฆ์ตี้บ่ค่อยดีค่อยงามออกมาเผยแพร่ขยายกระจายออกไปในสื่อต่างๆ ทุกสื่อ บางครั้งบางทีก็เป๋นข่าวเก่านะ ออกข่าว เปิ้นฮ้องว่ารีรันซ้ำแล้วซ้ำแหม ซึ่งเรื่องราวตี้เกิดขึ้นเนี่ย ตี้เอาออกมาเป๋นข่าวเนี่ย เกิดปี๋บ่าโว้บ่าเว้ปู้นแล้ว เมินนานต๋านเป่า ในช่วงนี้ก็มี เห็นเขาส่งในไลน์กั๋น แต่ว่าเนี่ยลูกศิษย์ก็ส่งมาหื้อเหมือนกั๋น หันข่าวตุ๊เจ้าตี้ไปนั่งดื่มเหล้าดื่มยาอย่างเนี้ยนะ ก็เป๋นตี้วิพากษ์วิจารณ์ มันมีข้อคิดหลายเรื่องกับเรื่องอย่างนี้ ท่านผู้ฟัง เรื่องแรก เนี่ยหยังมันถึงจ๋ำเพาะเจาะจง ใก้วันสำคัญทางด้านพุทธศาสนา แต่ถึงมีข่าวอย่างนี้ออกมา คือบ่ได้ปฏิเสธนะว่ามันบ่มี แต่ทุกวงการน่ะ มีตึงคนดี มีตึงคนบ่ดี มีตึงเสียตึงดี เป๋นเรื่องธรรมดา ท่านผู้ฟัง แต่วงการตุ๊เจ้าพระสงฆ์ก็เหมือนกั๋น แล้วก็ตี้มาตี้ไปของตุ๊เจ้าพระสงฆ์เนี่ย มันก็บ่ได้มาจากดาวอังคารหรอก มาจากดาวอังคารลอยโย้งๆ ลงมาอยู่โลกมนุษย์ แล้วเป๋นพระสำเร็จเป๋นต๋นเป๋นองค์ ก็บ่ใจ้นะ ความเป๋นตุ๊เจ้านี้ก็มาจากญาติโยมเนี่ย มาจากจาวบ้านเฮาเนี่ย เข้ามาบวชนะ ผ้าเหลืองเนี่ยมันบ่ได้วิเศษวิโสนะ ท่านผู้ฟัง บ่ใจ้ว่าโกนหัวปุ๊บ เอาผ้าเหลืองมาตุ้ม ผ่านก๋านญัตติจตุตถกรรมวาจา ก๋านบวชในพระอุโบสถแล้ว ออกมาปุ๊บจะวิเศษวิโส จากขี้เหล้าก็เลิกกิ๋นเหล้าทันที จากเป๋นขี้บุหรี่ก็เลิกสูบบุหรี่ทันที จากขี้ม้าก็เลิกดูดม้าทันที จากคนตี้บ่ดี ขี้ลักขี้จก ก๋ายเป๋นคนดีทันที มันบ่ใจ้อย่างนั้น มันอยู่กับก๋านฝึกหัดขัดเกลา หลังจากนั้นบางต๋นเปิ้นก็ฝึก ซึ่งพุทธศาสนานี่เป๋นศาสนาตี้มุ่งเน้นก๋านฝึกตั๋วเก่าโล เปิ้นบ่ได้มามีข้อบังคับอะหยังนักหนา จารีบ่ได้มีข้อบังคับหื้อคนอื่นมา เปิ้นฮ้องว่าบังคับหื้อเฮาได้ปฏิบัติ เป๋นเพียงเรื่องจิตสำนึก หมู่คณะเป๋นเพียงตั๋วเกื้อ ตั๋วกระตุ้น ตั๋วเตือน หื้อเฮาได้ฝึกหัดขัดเกลาตั๋วเก่าไปต๋ามฮ่อมต๋ามตางนั้นนี่นะ แต่ถ้าบวชมาแล้วมันบ่ได้ฝึกเนี่ย มันก็ย่อมมีความเสียหาย แต่ว่าอู้เถิงเปอร์เซ็นต์เนี่ย 100% มันก็จะมีสัก 10 นึ่ง ข้าวกระสอบนึ่งก็จะมีหัดเข้าไปอยู่ในหั้นสัก 2 เม็ดนะ เวลาเฮานึ่งข้าวอะ กิ๋นข้าวดีๆ ลำๆ นะ ช่วงนี้เนาะ อันก่ำลังกิ๋นดีๆ ลำๆ ขบใส่หัดใส่หิน ใส่ดินใส่ทรายดังควับนี่นะ มันก็เป๋นบ่ดีบ่ลำ แต่ว่ามันบ่ได้เป๋นอย่างอั้นกู้มื้อนะ ทุกคาบไปนะ 10 มื้อ 100 มื้อก็จะเจอสักครั้งนึ่งตี้จะเป๋นอย่างอั้น ก็เหมือนกั๋นในวงก๋านตุ๊เจ้าพระสงฆ์ หรือแม้แต่ในวงก๋านอื่นๆ ตำรวจ ทหาร หมอ ป้อก๊าแม่ก๊า นักก๋านเมือง ใผต่อใผ มันก็มีคนตึงดีและคนบ่ดี ปัญหาก็คือว่า ทำไมข่าวเหล่านี้มันถึงออกมาในช่วงใกล้วันสำคัญทางด้านพระพุทธศาสนา แต่ก่อนนี้ก็เป๋นสื่อทีวีเนาะ ออกสื่อหนังสือพิมพ์อย่างเงี้ยนะ มันชวนให้คิดว่ามันก็มีกระบวนการที่จ้องจะทำลายพระพุทธศาสนา โดยการทำลายความศรัทธาของคน อันที่นึ่งเนาะ ถ้าคนบ่มีวิจารณญาณในการรับรู้ บ่มีความหนักแน่นในศาสนา เอาศาสนาไปยึดโยงกับตั๋วบุคคลมากกว่าหลักการและหลักธรรมเนี่ย มันก็ทำหื้อไขว้เขว มันก็ทำหื้อเสื่อมศรัทธา หลายคนก็ถึงขั้นที่ว่าบ่ศรัทธาในศาสนา หันไปนับถือศาสนาอื่น ก็เพราะพฤติกรรมการกระทำที่มันบ่ดี ที่มันเป๋นข่าวเป๋นข่าว ซึ่งบางครั้งบางทีมันก็รีรันอะ ซ้ำแล้วซ้ำแหม อย่างข่าวตี้เปิ้นส่งกั๋นในไลน์ในเฟซ แล้วออกหยังกั๋นมานี่นะ ตั้งแต่ตะวาปู้นละ ลูกศิษย์ส่งมาหื้อ เป๋นละอ่อนหนุ่มอยู่ เป๋นขะโยมเนี่ยนะ แต่ก็เปิ้นก็ไปทำงานทำก๋านใหญ่โต เปิ้นก็ส่งมา อาตมาภาพก็บอกว่า มันก็เป๋นตี้น่าสังเกตว่า เยียะหยังมันถึงเอามาเผยแพร่ในช่วงนี้ สังเกตนะ ถ้าเป๋นสถิติเลยก็ได้ ย้อนไปดูวันสำคัญ บ่ว่าจะเป๋นเอาปี๋นี้ เอา 2 ปี๋นี้ก็ได้ ใก้วันสำคัญปุ๊บ ข่าวทีวีก็จะออกอะ เรื่องตุ๊เจ้าพระสงฆ์ตี้เป๋นปัญหานะ มันก็เป๋นกระบวนการตี้จ้องจะดิสเครดิต จะทำลายพระพุทธศาสนาเฮาในตางอ้อม ถ้าพุทธศาสนิกชนเป๋นคนหนักแน่นในหลักการ เป๋นคนเข้าใจ๋ในศาสนา เปิ้นก็จะบ่หวั่นไหวกับเรื่องนี้ แต่เฮาเองเนี่ยเป๋นชาวพุทธตี้บ่หนักแน่นโลด เมื่อกองมีข่าวมีข่าวอย่างอี้ปุ๊บเนี่ย เฮาก็เสื่อมศรัทธาในศาสนา ไปนับถือศาสนาอื่น อันนี้เรื่องที่นึ่ง นี่สำหรับการดิสเครดิตนะ อาจจะเกิดจากคนข้างนอก ตี้เปิ้นสร้างขึ้นทำขึ้นเพื่อปั่นกระแส หื้อเกิดการเสื่อมศรัทธาในตั๋วศาสนา แล้วก็หันไปนับถือศาสนาอื่น คนต่างศาสนาเปิ้นก็ได้ประโยชน์นะ จากสิ่งตี้เปิ้นทำตรงนี้ ด้วยความหวั่นไหวของพุทธศาสนิกชนนะ ทีนี้เฮาห้ามบ่ได้ตี้จะบ่หื้อเปิ้นทำ และเฮาห้ามบ่ได้ตี้จะบ่หื้อเหตุการณ์อย่างอี้เกิดขึ้น อย่างตี้บอกว่า คนตี้เข้ามาบวชมันร้อยแปดพันประการ แล้วคุณภาพของตุ๊เจ้าพระสงฆ์ในวัดเนี่ยก็ขึ้นอยู่กับคุณภาพของคนในสังคม ถ้าคนในสังคมมีคุณภาพสูง ตุ๊เจ้าพระสงฆ์ตี้มาอยู่ในวัดก็มีคุณภาพสูงเหมือนกั๋น เพราะว่าตุ๊เจ้าพระสงฆ์ตี้มาอยู่ในวัดนั้นบ่ได้ลอยลุกดาวอังคารโย่งๆ ลงมา ก็มาจากจาวบ้านนั้น แต่เข้ามาฝึกหัดขัดเกลา ถ้าเปิ้นฝึกดี ขัดดี ปฏิบัติดี เฮาก็ได้คนดี แต่ถ้าเปิ้นบ่ฝึก บ่หัด บ่ขัด บ่เกลา เฮาก็ได้คนตี้บ่ดี สุ่มเสี่ยงต่อการจะทำความผิดอยู่ในหั้น จะห้ามบ่หื้อเกิดการทำผิดก็บ่ได้ จะไปห้ามหื้อบ่มีการเผยแพร่ข่าวสารกระจายในยุคนี้ก็บ่ได้ แต่สิ่งตี้เฮาทำได้ก็คือว่า เมื่อเฮาได้รับนะ ข้อมูลข่าวสารตี้เปิ้นส่งมา เฮาก็เข้าใจ๋ เฮาฮู้เฮาหันนะ ถ้ามันเป๋นข่าวเก่า เฮาก็ไปบอกคนตี้เปิ้นส่งมาว่า เออ บ่ต้องส่งไปตี้อื่นแล้ว มันเป๋นข่าวเก่า เกิดมาเมินแล้ว บ่มีประโยชน์อะหยังตี้จะเอาไปนำเสนอหื้อกับสังคมได้ทราบ พี่น้อง บอกหื้อเปิ้นอย่างอี้นะ แต่ปัญหาก็คือเฮาเนี่ยบ่พิจารณญาณอย่างสักอย่าง เมื่อกองได้มาปุ๊บก็ส่งต่อไปทันที แหละ แล้วถามว่ามันได้ประโยชน์อะไรกับการส่งอย่างอี้ คือมันเหมือนชาวพุทธทั่วไปอะ ตี้ว่าเวลามีเหตุการณ์ตุ๊เจ้าพระสงฆ์เนี่ยบ่ดีบ่ดักเกิดขึ้นมาปั๊บเนี่ย มักจะวิพากษ์วิจารณ์ บ่ดีอย่างนั้น บ่ดีอย่างอี้ ศาสนาเสื่อม ศาสนาเนี่ย ด่ากั๋นม่วนปาก สนุกปากนะ ได้อารมณ์สะใจ๋ แต่น้อยคนมากตี้จะบอกวิธีการแก้ไข ว่า เออ เฮาควรจะทำอย่างอั้น เฮาควรจะทำอย่างอี้เน่อ น่าจะแก้อย่างอั้นอย่างอี้นะ มีน้อยมาก มีน้อยมาก จากก๋านสังเกตนี่นะ แล้วข่าวตุ๊เจ้าตี้เป๋นข่าวเชิงบวกอะ มีคนไปกดไลก์ มีคนไปกดแชร์น้อยมาก แต่ข่าวตุ๊เจ้าบ่ดีบ่ดักเนี่ย โอ้โห ปากั๋นเข้าไปแชร์ ปากั๋นเข้าไปเม้นเยอะมาก มันแสดงว่าจิตใจ๋เฮาใฝ่กับของอย่างอี้ คือใฝ่กับของบ่ดีอะ ของดีๆ บ่เอามาเผยแผ่ ทีนี้เฮามามองดูหลักก๋านในก๋านอู้ของพระพุทธศาสนา ในก๋านแชร์เฟซ แชร์ไลน์ อย่างก็ต๋ามเนี่ยนะ มันก็อยู่ในหลักก๋านอู้เนี่ย พระพุทธเจ้าตรัสไว้อย่างใด พระพุทธเจ้าบอกว่า บ่ใจ้ว่ามันเป๋นความจริงแล้วจะเผยแผ่ได้เลย อันตี้แน่นอนคือต้องเอาความจริงเท่านั้นไปเผยแผ่ หรือเผยแพร่ อันนี้เป๋นหลักก๋านสำคัญ ทีนี้บ่ใจ้ว่า พอได้ความจริงมาแล้วจะเอาความจริงนั้นไปเผยแพร่ เผยแผ่เลยทันที บ่ใจ้ ต้องมาดูว่ามันมีผลดีผลเสียอะไร มันได้ประโยชน์หรือบ่ได้ประโยชน์อะหยัง ถ้าเป๋นของดีแล้วได้ประโยชน์ เอาทำเลย เผยแพร่เลย แต่ถ้าเป๋นของตี้มันเป๋นเท็จ แล้วเอาไปเผยแพร่ มันก็เป๋นปัญหา เอาละ เป๋นของจริงของดี เป๋นข้อเท็จจริงนี่เนาะ อาจจะบ่ใจ้ความดีบ่ดีก็ต๋ามเต๊อะ เป๋นข้อเท็จจริงนะ แต่ถ้าเผยแพร่ไปแล้ว มันบ่ได้ประโยชน์ มันเกิดเป๋นโต้ษขึ้นมา พระพุทธเจ้าก็บอกว่า ตรัสว่าไม่ควรเผยแพร่ คือหนึ่ง มันเป๋นข้อเท็จจริง สอง แล้วมันได้ประโยชน์ ถึงจะเผยแพร่นะ ถึงจะเผยแพร่ ท่ามกลางอย่างเงี้ย อาตมาภาพบ่บอกว่ามันไม่สามารถที่จะไปห้ามได้นะ บ่บอกว่าบ่ควรที่จะไปเผยแพร่นะ บ่บอก มันอยู่ที่วิจารณญาณของเฮา แต่มองว่ามันได้ประโยชน์อะไร ในการเผยแผ่ตรงนั้นนะ ในการเผยแผ่ตรงนั้น ถ้ามันได้ประโยชน์ก็บ่จ๋ำเป๋นต้องเผยแผ่ แต่ถ้ามันเป๋นความจริง แล้วมันเกิดประโยชน์ ทำหื้อคนตระหนัก ทำหื้อคนเห็นว่ามันควรจะป้องกันและแก้ไขปัญหานะ ก็ควรที่จะเผยแผ่นะ ทีนี้เฮามองมุมกลับ เมื่อใก้วันดีๆ อย่างเนี้ย สื่อกระแสหลักเปิ้นบ่ค่อยเอาเต้าใดกับเรื่องอย่างนี้ แล้วทำไมเฮาซึ่งมีสื่อในมือเนาะ มีเฟซบุ๊ก มีไลน์ในมือเนี่ย ทำไมไม่เผยแผ่สิ่งที่มันดีๆ อะ เอาข่าวดีๆ ออกไปเลย นำเสนอ เพราะว่าอันสื่อหลักนี่เปิ้นบ่ออกอยู่แล้ว จะออกเตื้อนึ่งนะ ต้องเสี้ยงสตางค์หื้อเปิ้นนะ ข่าวร้ายมันออกฟรีนะ สื่อกระแสหลักอะ ทำไมอะ เพราะคนหม คนชอบ อย่างตี้อาตมาภาพบอก เอาข่าวตุ๊เจ้าดีๆ ลงมาเนี่ย คนมากดไลก์ วันนั้นเอาข่าวเรื่องอาตมาภาพออกเฟซบุ๊กตั๋วเก่า เรื่องของก๋านเป๋นตั๋วแทนของสถาบันธรรมาภิวัฒน์ มอบทุนการศึกษาให้กับละอ่อนนักเฮียน ก็มีคนมากดไลก์สัก 40 คนเนี่ย แล้วมีคนมาคอมเมนต์สาธุเนี่ยสักห้าคน สามคน ห้าคนเนี่ย แล้วข่าวมุมกลับ ถ้าเป๋นข่าวตุ๊เจ้าบ่ดีนะ โอ้ โต้ ท่านผู้ฟัง คนจะไปกดไลก์เป๋นหมื่นกว่าคน คนจะไปคอมเมนต์กั๋นเป๋นพัน ถามว่าข่าวแบบนั้นมันได้ประโยชน์อะไร บ่ได้ประโยชน์หยังสักอย่าง มันสะใจ๋ มันดูแล้วมันม่วน มันแชร์กั๋น มันม่วนปาก สุดท้ายมาเป๋นอกุศล สร้างอกุศลหื้อในจิตใจ๋ ข่าวดีๆ นี่กะ เฮาต้องแชร์ ในเมื่อสื่อกระแสหลัก ข่าวร้ายออกฟรี ข่าวดีเสียสตางค์อะ เฮาซึ่งเป๋นสื่อกระแสรอง และมันอยู่ในมือเฮาอะ เฮาสามารถกำหนดได้ เราสามารถเป๋นผู้แชร์ ผู้เผยแพร่ได้ เป๋นนักข่าวได้ เป๋นนักสื่อสารได้เนี่ย แล้วทำไมเฮาบ่เอาข่าวดีๆ ขยายกระจายออกไป ถ้าใครติดต๋ามเฟซบุ๊กของอาตมาภาพ ทุกวันต๋อนเจ๊าจะมีธรรมะเช้านี้ แล้วก็ต๋อนเย็นจะมีธรรมะเย็นนี้ จะบ่มีเรื่องเป๋นปัญหาเรื่องก๋านเมือง ความเสียหายนู่น จะบ่เอาออก อะหยัง ก็สื่อกระแสหลักมันออกหมดแล้ว เฮาบ่จ๋ำเป๋นต้องไปตวยเปิ้น และก๋านตวยเปิ้นเนี่ยได้ประโยชน์น้อยมาก เฮาก็เสนอช่องทางตี้มันเป๋นประโยชน์ออกมา ตี้อาตมาภาพทำนี่ก็เพราะว่า เฮาบ่สามารถจะพึ่งสื่อกระแสหลักได้ เปิ้นบ่เอาข่าวเฮาไปออกหรอก ข่าวดีๆ อะ ทีนี้เฮามีจ๋ำนวนนักกว่า แล้วอยู่ในมือเฮา ทำไมเราไม่เอาข่าวดีขยายกระจายออกไปอะ ก็เอาข่าวตุ๊เจ้าดีๆ ตี้เปิ้นทำกิจกรรมโน่นนี่นั่น เป๋นกุศลผลบุญ แชร์ไป กระจายไป นี่ต่างหากเป๋นหน้าตี้ของพุทธศาสนิกชนตี้ควรทำ แน่นอนว่าชาวพุทธเฮาเองกับภูมิธรรมมันต่างระดับกั๋น บางคนเปิ้นภูมิธรรมเข้มแข็ง เปิ้นเข้าใจ๋ว่า เออ มันเป๋นเรื่องบุคคล ธรรมดาทุกองค์กรน่ะ ตี้เข้ามาบวชอยู่เนี่ย เข้ามาอยู่ในองค์กรนั้นๆ เนี่ย ดีก็มี บ่ดีก็มี ฮ้ายก็ดี ฮ้ายก็มี ดีก็มี บางคนเปิ้นแยกแยะได้หรอก บ่เป๋นหยัง มันเป๋นเรื่องบุคคล เฮาก็ทำหน้าตี้ของเฮาต่อไป กิ๋นไป ตานไป แต่บางคนเปิ้นแยกแยะบ่ได้นะ ไม่เอาอะไรเลยนะ อาตมาภาพสอนหนังสือ อยู่กับคนรุ่นใหม่ อยู่กับนักศึกษา โดยเฉพาะมหาวิทยาลัยเจียงใหม่ คนรุ่นใหม่เนี่ย ร้อยละ 50% นะ เปิ้นบ่เอาศาสนานะ หลายคนก็เปลี่ยนจากพุทธ เปลี่ยนจากคริสต์ เปลี่ยนจากอิสลามเนี่ยเนาะ ไปนับถือศาสนาตี้ เปิ้นฮ้องว่าไปนับถือ ไปนิยมการไม่นับถือศาสนา เปิ้นฮ้องว่าหมู่เอทิสต์ คือผู้ไม่นับถือศาสนาใดเลย คือคนนอกศาสนา คนหมู่นี้จะบ่เอาศาสนาไหนเลย บ่เอาหยังสักอย่าง อาตมาก็ถามว่า ทำไมเธอถึงเลือกตี้จะบ่นับถือศาสนาใดเลย ทั้งๆ ตี้ก่อนหน้านั้นเธอก็มีศาสนา ละอ่อนบอกว่ามันมีเหตุสองอย่าง ตี้ทำหื้อเขาบ่นับถือศาสนา อย่างตี้นึ่งก็คือ เขาหันความเสื่อมทรามของพฤติกรรมของนักบวชในศาสนานั้นๆ บ่จ๋ำเพาะศาสนาพุทธนะ เขาก็เลย บ่ท่าละ ก็เลยเปลี่ยนศาสนา อันตี้สองก็คือ ถูกบังคับหื้อปฏิบัติ โดยตี้บ่มีก๋านอธิบายหื้อเข้าใจ๋เถิงประโยชน์ เถิงสิ่งตี้ก่ำลังทำอยู่ หรือสิ่งตี้ถูกบังคับหื้อทำ เยียะไปเต๊อะ ทำไป ใส่ขันธ์เก้าทั้งสามก็ใส่ไป ใส่บาตรก็ใส่ไป ไปวัดไปวาก็ไป นั่งสมาธิก็ทำ นะ มันดี มันดี มันได้บุญ แต่บ่ได้อธิบายหื้อมันลึกซึ้งว่ามันได้ประโยชน์ หื้อมันครอบคลุมหลายมิติจ๋นเขาปอใจ๋ตี้จะทำ นะ มันก็เลยทำหื้อคนรุ่นใหม่เนี่ยบ่เอาศาสนาใดเลย แล้วก็เวลาข่าวพระดีอย่างเงี้ยออกมาปุ๊บก็อู้กั๋นมันปาก เผยแพร่กั๋นมันปาก แต่อย่างตี้บอก เฮาบ่สามารถจะห้ามบ่หื้อเหตุก๋ารณ์อย่างอี้เกิดขึ้นได้ ไม่สามารถจะห้ามไม่ให้มีการเผยแผ่ได้ แต่ทีนี้มันอยู่ตี้เฮา นะ เฮาจะอู้อย่างใด เฮาจะฮับอย่างใด อย่างตี้อาตมาภาพบอก ต้องเอาหลักการในการพูดของพระพุทธเจ้ามาใช้ อันตี้นึ่งก็คือ จะเผยแพร่ จะพูด จะแชร์ จะโพสต์สิ่งที่เป็นประโยชน์ สิ่งที่เป็นความจริงนะ เป็นจริงเท่านั้น อันไหนที่มันเป็นความจริงเนี่ย เฮาบ่เผยแพร่ แต่จะรู้ได้ไงว่ามันเป็นความจริงไม่จริง ต้องสืบสาวราวเรื่องพิสูจน์ ต้องไปค้นไปผ่อข้อมูล เปรียบเทียบไปศึกษา เออ แต๊เฮ้ย เนี่ย จ๋นมันตกลงปลงใจ๋ว่าแต๊เฮ้ย นี่นะ เถิงจะเผยแพร่ อันนี้นึ่งนะ แต่ถ้าเปิ้นส่งมาแล้วบ่ฮู้ตี้มาตี้ไป แต๊บ่แต๊บ่ฮู้ นี่เนาะ เฮาก็แชร์ไปเลย นี่นะ อันนั้นแสดงว่าไม่ถูกหลักการของพุทธศาสนา นะ ก่อนจะแชร์ ก่อนจะอู้ ก่อนจะบอก ก็ไปเฮียนฮู้เหียก่อน มันแต๊บ่แต๊ นะ จริงไม่จริง เฮียนฮู้เหียก่อน ไปสืบสาวราวเรื่องเอาเหียก่อน อันตี้สอง เอาละ เถิงมันจะเป๋นเรื่องแต๊ แต่ผ่อก่อนว่า ถ้าบอกไปแล้ว ถ้าเผยแพร่ไปแล้ว ถ้าโพสต์ไปแล้ว ถ้าแชร์ไปแล้ว มันไม่เกิดประโยชน์ มันเป็นโทษ นะ เปิ้นฮ้องว่าชั่งดู ว่าถ้าแชร์ไปแล้ว ถ้าเผยแพร่ไปแล้ว ถ้าบอกไปแล้ว มันบ่ได้ประโยชน์ กลับก๋ายเป๋นเกิดผลเสีย ก็บ่ควรตี้จะเผยแพร่แชร์หรือพูด แต่ถ้ามันเป๋นประโยชน์ มันดี ก็เผยแพร่แชร์หรือพูด แค่นี้เองหลักการ ท่านผู้ฟัง แต่ปัญหาคือเฮา เปิ้นแชร์มา เฮาก็แชร์ไป เปิ้นส่งมา เฮาก็ส่งไป โดยตี้บ่ผ่อบ่กอย บ่สนใจ๋หยัง นี่คือใช้ไม่เป็นนะ มันต้องมีวิจารณญาณ ต้องมีสตินะ ในการใช้สื่อ ในการอู้ ในการจ๋า เพราะฉะนั้นท่านผู้ฟัง อยากสรุปประเด็นนี้ง่ายๆ อย่างที่บอกก็คือ หนึ่ง ต้องเป็นเรื่องจริง ถึงสอง ถึงแม้จะเป็นเรื่องจริง แต่ต้องเป็นประโยชน์ ถึงจะเผยแผ่ อันต้านก็ปล่อยข้ามไปเหีย ทีนี้ แล้วจะเยียะจาใดหื้อเหตุการณ์อย่างอี้มันบ่เกิดขึ้นแหม เพราะมันเกิดขึ้นแน่นอน แต่ว่าเฮาจะทำใจ๋กับมันอย่างใด อาตมายิ่งเห็นอย่างเงี้ย ยิ่งเห็นเปิ้นเอามาแชร์นะ ตุ๊เจ้าพระสงฆ์อย่างต่างๆ ตี้บ่ดีบ่ดักเนาะ มันก็ทำหื้อเฮาได้เตือนตั๋วเก่าว่า เฮาต้องเร่งทำความเข้าใจ๋กับจาวบ้าน เร่งทำความเข้าใจ๋กับพุทธศาสนิกชนเรื่องนี้ เพราะอย่าง เพราะเปิ้นบ่เข้าใจ๋ เปิ้นเถิงแชร์ เปิ้นเถิงเผยแพร่ ถ้าเปิ้นเข้าใจ๋ เปิ้นก็บ่แชร์ บ่เผยแพร่ละนะ จะไปห้ามเปิ้น ห้ามไม่ให้มันเกิด ห้ามไม่ให้เผยแพร่นี่บ่ได้ ก็กระตุ้นในการทำหน้าที่ของเฮา ไปบอก ไปกล่าว ไปอู้ ไปเอ่ย บ่หื้อเปิ้นทำในสิ่งที่บ่ควรทำ แต่บางคนเปิ้นฮู้ เปิ้นก็บ่แชร์ เปิ้นก็เก็บไว้หั้น เอาข่าวตี้มันเป๋นประโยชน์ มองมุมนึ่งนะท่านผู้ฟัง ถ้าเฮาเอาข่าวตี้เป๋นกุศล ข่าวตี้เป๋นประโยชน์ไปเผยแพร่ มันก็เป๋นกุศลอะ เฮาก็ได้ดีตึงวันอะ แต่ถ้าเฮาเอาข่าวตี้มันเป๋นอกุศลไปเผยแพร่ มันก็เป๋นอกุศล เป๋นอกุศล เพราะคนมันกึ๊ดต่างกั๋น คนบางคนเข้าใจ๋ คนบางคนบ่เข้าใจ๋ แต่ถ้าเผยแพร่ไปแล้ว มันนำไปสู่ก๋านแก้ไข มันนำไปสู่ก๋านป้องกั๋น หรือเฮาบอกวิธีก๋านไปตวย น่าจะวิเคราะห์อย่างหื้อเรียบร้อย ถ้ามีปัญญาเถิงขั้นนั้นนี่เนาะ มีความรู้ความสามารถ หรือมีวิธีก๋านได้อย่างนั้นเนี่ย ก็ทำไปเต๊อะ เผยแพร่ไป บ่ว่า แต่ถ้าบ่มีเลย เดี๋ยวบ่ฮู้อย่างหันเปิ้นแชร์มาก็แชร์ไป เอาม่วนเอางันลงไป แต่มันก็บ่ได้ประโยชน์หยังสักอย่างนะ อันนี้อู้เถิงเรื่องนี้นะหมู่ฟัง เป๋นเบื้องต้นเนาะ ทีนี้ กลับมานะหมู่ฟัง กลับมาตี้เรื่องวันวิสาขบูชา ซึ่งในครั้งก่อนเนี่ยได้อู้ ในช่วงก่อนเนี่ยได้อู้ไว้นะ ช่วงนี้ก็มาอู้หันรอบนึ่ง แล้วก็จะขยายหื้อมันชัดขึ้น มันลึกขึ้นนะ ลงรายละเอียดลึกขึ้น กว้างขึ้นนะ เบื้องต้นต้องทวนเรื่องความหมายและก็ตี้มาของวันวิสาขบูชาก่อน ท่านผู้ฟัง กำว่าวิสาขบูชาเนี่ย หมายเถิงก๋านบูชาในวันเพ็ญเดือน 6 วิสาขบูชานะ ย่อมาจากวิสาขปูรณมีบูชา แปลว่าก๋านบูชาในวันเพ็ญเดือนวิสาขะนะ วันวิสาขบูชานั้นเป๋นวันสำคัญยิ่งตางพระพุทธศาสนา เพราะเป๋นวันตี้พระพุทธเจ้าประสูติก็คือเกิด ตรัสรู้ก็คือเข้าใจ๋สัจธรรม ปรินิพพานก็คือดับสูญหรือว่าต๋าย เกิดขึ้นตรงกั๋นทั้งสามคราวต่างปี๋ แต่ว่าวันเดียวกั๋น ก็คือเมื่อเจ้าชายสิทธัตถะประสูติตี้พระราชอุทยานลุมพินีวัน ระหว่างกรุงกบิลพัสดุ์กับกรุงเทวทหะ เมื่อเจ๊าวันศุกร์ขึ้น 15 ค่ำเดือน 6 ปี๋จอ ก่อนพุทธศักราช 80 ปี๋ อันนี้เป๋นวันตี้เจ้าชายสิทธัตถะประสูตินะ เมื่อประสูติแล้ว เป๋นระยะเวลาประมาณสัก 29 นะ อายุ 29 ก็ออกบวช เมื่อออกบวชแล้วก็ศึกษาปฏิบัติธรรม เฮียนฮู้ธรรมะ ใจ๊เวลาเฮียนฮู้ศึกษาปฏิบัติธรรมนั้น 6 ปี๋นะ จ๋นอายุ 35 อายุ 35 ก็ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ได้เข้าใจ๋สัจธรรม เข้าใจ๋โลกและชีวิต ทีนี้เมื่อเข้าใจ๋โลกและชีวิตแล้ว ก็ได้ประกาศเผยแพร่ศาสนาไปเรื่อยๆ เรื่อยๆ ใจ๊เวลาในก๋านเผยแพร่ศาสนาอยู่ 45 ปี๋ จ๋นพระชนมายุได้ 80 ปี๋ ก็ได้ดับขันธปรินิพพาน ทีนี้ท่านผู้ฟัง มันมีข้อคิดอันนึ่งตี้ได้จากวิถีชีวิตของพระพุทธเจ้านะ อันวิถีชีวิตของพระพุทธเจ้านั้นเป๋นวิถีชีวิตของก๋านต่อสู้ เป๋นวิถีชีวิตของความเพียร เอาตั้งแต่สมัยตี้ออกบวช ออกบวชแล้วก็ไปค้นคว้าวิธีก๋านในก๋านจะทำหื้อตั๋วเองนั้นหลุดพ้นจากกิเลสนะ ค้นคว้า ศึกษา เฮียนฮู้ ทดลองทำ นี่เป๋นวิถีชีวิตของคนตี้บ่ยอมแป๊ เป๋นวิถีชีวิตคนตี้มีความเพียร เฮาก็จะต้องเอามาเป๋นแบบอย่าง โดยเฉพาะต๋อนตี้จะตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ถ้าใผเฮียนเรื่องของพุทธประวัติ ก็จะได้หันว่า หลังจากตี้โสฏฐิยพราหมณ์ถวายหญ้าคาแปดกำมือหื้อเจ้าชายสิทธัตถะ เจ้าชายสิทธัตถะก็ปู เอาอันหญ้าคานั้นมาปูลบปื๊นต้นศรีมหาโพธิ์ แล้วก็นั่งคดถวายนะ บำเพ็ญสมณธรรม ก็ได้ตั้งจิตตั้งใจ๋ปฏิญาณตนว่าถ้าบ่ได้บรรลุธรรม ตราบใดตี้ยังบ่ได้บรรลุธรรมก็จะบ่มืนต๋า บ่อู้ บ่ลุกออกไปจากตรงนี้นะ จะยอมต๋าย ถึงแม้เลือดเนื้อมันจะเหือดจะแห้งไปก็ดี จะต๋ายตี้นี่ก็ดี ก็บ่ยอมตี้จะลุกไปไหน จ๋นกว่าจะได้บรรลุอนุตตรสัมมาสัมโพธิญาณ จริยวัตรของพระพุทธเจ้าแบบนี้ ท่านผู้ฟัง พฤติกรรมก๋านกระทำของพระพุทธเจ้าแบบนี้ บอกว่าชีวิตของคนตี้จะประสบความสำเร็จเนี่ย ได้เนี่ย มันต้องเอาแต๊ ไปเลาะๆ แลๆ บ่ได้ เอาบ่แต๊บ่ได้ ต้องเอาแต๊ๆ อย่างพระพุทธเจ้านี่เป๋นคนเอาแต๊นะ ด้วยความเอาแต๊นั่นแหละถึงสำเร็จ อันนี้นึ่งเนาะ ข้อคิดจากวิถีชีวิตของพระพุทธเจ้า เป๋นคนตี้มีความเพียร เป๋นนักต่อสู้ มีวิริยะอุตสาหะ เป๋นคนเอาแต๊นะ เป๋นคนจริงจังกับเรื่องของก๋านพัฒนาตนเอง อันนี้อันแรก หลังจากได้ตรัสรู้แล้ว ก็บ่ได้เก็บงำความฮู้นั้นเอาไว้คนเดียว ก็ไปบอกไปกล่าว ไปเผยแพร่สิ่งตี้ฮู้เนี่ย หื้อกับคนตังหลายได้ฮู้ เป๋นเวลาอยู่ 45 กว่าปี๋ก่อนนะ ในก๋านไปบอกไปกล่าว แล้วก๋านบอกกล่าวสิ่งตี้พระองค์ฮู้หื้อกับคนอื่นฮู้เนี่ย มันเป๋นสิ่งตี้ยากมากนะ เหตุตี้บอกว่ามันเป๋นสิ่งตี้ยากก็เพราะว่า สิ่งตี้พระองค์ฮู้เนี่ย มันเป๋นสิ่งตี้ละเอียดอ่อนลึกซึ้ง ยากแก่คนตี้มีกิเลสหนาตัณหานักจะเข้าใจ๋ ยากมาก ต่อก๋านตี้จะทำหื้อคนตี้มีกิเลสหนาตัณหานักได้เข้าใจ๋ ก็ต้องอาศัยความเมตต๋าสูงมาก ถ้าเป๋นเฮาเนี่ย ถ้ามันบ่ฟังเฮาก็บ่สอนนะ ตัดหางป่อยวัดไปเลยเนี่ย แต่ว่าพระพุทธองค์ก็ใจ๊ความเพียรความพยายาม ในก๋านไปอธิบายขยายความหื้อคนได้เข้าใจ๋ ก็ต๋อนตี้ตรัสรู้ใหม่ๆ ถ้าเฮาได้เฮียนพุทธประวัติ ไปหาปัญจวัคคีย์ตังห้าเหรอ บ่ากองไปเถิงปุ๊บ โดนหมู่ปัญจวัคคีย์ตังห้าไล่หัวออกมา เออ เอามาเยียะหยังเนี่ย เนี่ย ไล่หัวออกมา ก็ต้องทนต่อก๋านถูกกำเย้ยหยัน ถูกรังเกียจ ถูกเข้าใจ๋ผิดเนาะ จ๋นอธิบายขยายความได้ ไปโผดไปผายใผต่อใผ ด้วยความมุ่งมั่นนะ ตลอดระยะเวลา 45 ปี๋เนี่ย ในก๋าน จ๋นอายุ 80 อะ ท่านผู้ฟัง จ๋นวาระสุดท้ายของชีวิตอะ เป๋นชีวิตตี้เป๋นนักต่อสู้ เป๋นคนเอาจริงเอาจัง เป๋นชีวิตตี้มีเมตต๋า เป๋นชีวิตตี้มีความอดทนสูงมากนะ เกื้อกูลแบ่งปั๋นต่อคนตังหลายตังปวง ก็เกื้อผ่อท่านผู้ฟัง ศาสนาพุทธตี้พระองค์ตั้งขึ้นเนี่ย มีพุทธสาวกเยอะแยะ คนก็มาจากต่างบริบท ต่างฐานะ ต่างวรรณะ อินเดียนี่ถือเรื่องวรรณะสูงมากนะ กษัตริย์พราหมณ์แพทย์สูตรเนี่ย ใผเป๋นคนชั้นต่ำก็จะบ่มาคลุกคลีกับคนชั้นสูงบ่ได้ โดยเฉพาะคนนอกวรรณะก็คือพวกจัณฑาล คนจัณฑาลเนี่ย ก็คือคนนอกวรรณะ เช่น คนวรรณะสูตรไปแต่งกับวรรณะแพทย์เนี่ย ลูกออกมาก็เป๋นจัณฑาลนี่เนาะ เพราะมันเกิดกับตระกูลต่ำ เพราะอินเดียโบราณเปิ้นถืออย่างนั้น คนจัณฑาลนี่เวลาเตียวไปตี้ไหน คนตี้อยู่หั้นก็แตกตึงๆ คนจัณฑาลบ่มีสิทธิ์ตี้จะไปกิ๋นน้ำในขวดเดียวกั๋น กิ๋นข้าวในหม้อเดียวกั๋น ในถ้วยล้านเดียวกั๋นกับคนตี้เป๋นวรรณะอื่น ขนาดเปิ้นนั่งกิ๋นข้าวกั๋นอยู่ คนวรรณะสูงนั่งกิ๋นข้าวกั๋นอยู่ คนวรรณะจัณฑาลเตียวก๋าย เงาของวรรณะคนจัณฑาลไปปาดนะ ไปบังใส่ถ้วยใส่จ๊อนใส่หยัง ก็ต้องเอาขว้างหื้อหมดหื้อเสี้ยง เพราะว่ากลัวมันจะเป๋นเสนียดจัญไร ณ วันนี้ก็ยังมีตี้อินเดีย ก็คือเวลาเปิ้นกิ๋นชากั๋น จะเป๋นชา เปิ้นฮ้องว่าตี้ใส่ชานะ ถ้วยชานะ ถ้วยชานั้นมันเป๋นถ้วยดินเผา เวลากิ๋นเสร็จปุ๊บต้องก๋ำขว้างหื้อมันแตกทันที เปื้อหยัง เปื้อป้องกั๋นบ่หื้อคนจัณฑาลมากิ๋นต่อ ถ้าคนจัณฑาลมากิ๋นต่อปุ๊บเนี่ย มันจะเกิดขึดเกิดจาขึ้นมา เกิดเสนียดจัญไร มันเถิงขั้นนั้นเลยนะ บ่สามารถจะไปเฮียนฮ่วมจั๊นกับเปื้อนได้ คือลำบากพอสมควรน่ะ ว่างั้นเถอะ แต่บ่ากองเข้ามาบวชในพุทธศาสนาแล้วปุ๊บ มีสิทธิเสมอภาคกับคนวรรณะอื่นๆ ทั้งหมด แล้วตุ๊เจ้าทั้งหลายตี้อยู่ในวรรณะสูง ก็บ่ตั้งข้อรังเกียจคนตี้อยู่ในวรรณะต่ำ ทั้งๆ ตี้สังคมข้างนอกเนี่ย แบ่งกั๋นจะเป๋นจะต๋าย นี่คือความใจ๋กว้างของพุทธศาสนา ความใจ๋กว้างของพระพุทธองค์ แล้วถามว่ามันจะปวดหัวมอกใดท่านผู้ฟัง กับก๋านตี้คนร้อยป้อปันแม่ หมื่นสถานที่แสนวิธีเลี้ยงมาอยู่ มาจ้อมมาฮอมด้วยกั๋น แล้วก็ โอ้ ปัญหามากมายก่ายกองนะ นี่คือจิตใจ๋ตี้เสียสละ จิตใจ๋ตี้มีเมตต๋าของพระพุทธองค์ ตลอดพระชนมชีพนะ ในก๋านประสูติ ในก๋านตรัสรู้ ในก๋านปรินิพพาน เหตุนี้ท่านผู้ฟังก็เลยทำหื้อองค์การสหประชาชาตินะ เปิ้นหื้อความสำคัญกับพระพุทธศาสนา หื้อความสำคัญกับวันวิสาขบูชาว่าเป๋นวันสำคัญสากลของโลก เหตุตี้อันองค์การสหประชาชาติเปิ้นหื้อความสำคัญกับวันวิสาขบูชาก็เพราะว่า มองว่าศาสนาพุทธเนี่ยเป๋นศาสนาตี้มีสอนหื้อคนมีเมตต๋าต่อกั๋น บ่เบียดเบียนซึ่งกั๋นและกั๋น เป๋นศาสนาแห่งความเสียสละ เป๋นศาสนาแห่งก๋านเกื้อกูล ทำหื้อเกิดสันติสุข สันติธรรมขึ้นในโลก ถึงแม้ว่าเปิ้น รังเกียจเรื่องสีผิว รังเกียจกั๋นเรื่องเชื้อชาติวรรณะ แต่พุทธศาสนาไม่รังเกียจเรื่องพวกนี้ คนเข้ามาอยู่ในศาสนานั้นเปียงกั๋นหมด เสมอกั๋นหมด ในฐานะตี้เป๋นคนนะ เป๋นมนุษย์ตวยกั๋น เป๋นเปื้อนร่วมสุขเกียรติทุกข์ตวยกั๋น อันนี้เลยทำหื้อพุทธศาสนามีคุณค่าและความสำคัญ แต่มองแหมมุมนึ่งก็คือเปิ้นก็มองแบบผิวเผินนะ หื้อคุณค่าของเฮาแบบผิวเผิน แต่ก็ถือว่าดีตี้เปิ้นหื้อคุณค่านะ หื้อก๋านยกย่องว่าวันวิสาขะนั้นเป๋นวันสำคัญสากลของโลก แต่มองลึกๆ นะ เข้าไปในหลักก๋านของพุทธศาสนาแล้ว ก๋านสอนไป สอนคนหื้อเป๋นคนดีเนี่ย บ่หื้อเบียดเบียนกั๋นเนี่ย ศาสนาอื่นๆ ก็สอนหมดอะ มีเกือบทุกศาสนานะ บางศาสนาสอนนัก บางศาสนาสอนน้อยนะ แต่ตี้ศาสนาอื่นบ่มี มันเป๋นความอัศจรรย์ มันเป๋นความงาม มันเป๋นหัวใจ๋ มันเป๋นเพชร มันเป๋นแก่นของเฮา ก็คือเรื่องหลักธรรมตี้พระพุทธเจ้าตรัสรู้ แล้วก็ตี้พระพุทธเจ้าเอามาสอน ต้านผู้ฟัง แน่นอนว่าสิ่งตี้พระพุทธเจ้าสอนนั้นย่อมมาจากสิ่งตี้พระพุทธเจ้าฮู้ บ่มีใผตี้สอนในสิ่งตี้ตั๋วเองไม่ฮู้ บอกในสิ่งตี้ตนเองไม่ฮู้ ทุกคนสอนหรือบอกในสิ่งตี้ตั๋วเองฮู้ แสดงว่าสิ่งตี้พระพุทธเจ้าสอนก็คือสิ่งตี้พระพุทธเจ้าตรัสรู้ เพราะว่าพระพุทธเจ้าตรัสรู้แล้วก็เอาความฮู้เหล่านั้นไปสอนหื้อเฮา มันก็เป๋นประเด็นคำถามว่าพระพุทธเจ้าสอนอะไร พระพุทธเจ้าตรัสรู้อะไร เพื่อตี้จะนำไปสู่ก๋านปฏิบัตินะ ต้านผู้ฟัง ในวันวิสาขบูชาเนี่ย ก็สิ่งตี้พระพุทธเจ้าสอนก็มีความสำคัญนะ ถ้าจะแบ่งก็แบ่งเป๋นสามอย่าง ในช่วงของหลักธรรมตี้ได้จากวันวิสาขบูชา รวมไปจ๋นเถิงสิ่งตี้พระพุทธเจ้าตรัสรู้ แล้วก็สิ่งตี้พระพุทธเจ้าสอนตวยนะฮะ คือธรรมะตี้ได้จากวันวิสาขบูชา นอกจากตี้กล่าวมาทั้งหมดเนี่ย มันก็ยังเป๋นเรื่องของความกตัญญูอันนึ่งตวยนะ คือเวลาเฮาไปเวียนเตียน เวลาเฮาระลึกนึกเถิงพระพุทธเจ้า เวลาเฮาจัดงานวันวิสาขบูชาขึ้นเนี่ย ก็เพื่อระลึกนึกเถิงพระพุทธเจ้า เพราะว่าพระพุทธเจ้านั้นเป๋นบุคคลสำคัญ สำคัญตี้ว่าเป๋นต้นแบบของก๋านฝึกตั๋วเอง พัฒนาตนเอง เป๋นต้นแบบของความเสียสละ เป๋นต้นแบบของความเพียร เป๋นต้นแบบของความเป๋นคนตี้มีเมตตากรุณา เอื้อเฟื้อเผื่อแผ่แบ่งปัน อดทน อย่างนี้เป๋นต้นเนาะ เป๋นผู้ตี้มีคุณต่อเรา เพราะพระองค์ได้ศึกษาและปฏิบัติธรรม ถ้าพระองค์บ่ตรัสรู้ บ่เอามาเผยแพร่ เฮาก็บ่ฮู้ ดังนั้นหลักธรรมตี้ควรได้แหมอันนึ่ง เนื่องในวันวิสาขบูชาคือความกตัญญู ความกตัญญู เมื่ออู้เถิงความกตัญญูก็อดเถิงกำสอนของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง วัดพระธาตุศรีจอมตอง จังหวัดเจียงใหม่ บ่ได้ หลวงปู่สอนว่าคนตี้มีความกตัญญูเนี่ย มักจะมีความกตเวที เพราะว่ากตัญญูกับกตเวทีนี่มันมากู้กั๋นนะ กตัญญูกตเวทีมาคู่กั๋นนะ กตัญญูคือก๋านซาบซึ้งในสิ่งตี้ได้รับก๋านเกื้อกูลจากคนอื่น กตเวทีคือปฏิการะ คือตอบแทน ความกตัญญูมันเป๋นนามธรรมตี้อยู่ในใจ๋ กตเวทีหรือก๋านตอบแทนเนี่ย มันเป๋นรูปธรรมตี้เฮาแสดงออกมานะฮะ หลวงปู่บอกว่าคนตี้มีความกตัญญูเนี่ย ก็จะเป๋นคนตี้มีความเป๋นคนฮู้คุณ กตัญญูมันจะมาคู่กับกำว่าฮู้คุณ กตัญญูฮู้คุณนะฮะ คนตี้มีความกตัญญูนี่จะเป๋นคนฮู้คุณ ฮู้คุณของสิ่งสามสิ่งนี้ ฮู้คุณของบุญ คุณของคุณ และคุณของคน คุณของบุญ คุณของคุณ และคุณของคน คุณของบุญก็คือฮู้จักคุณของบุญว่า เนี่ย ตี้เฮาได้มาเกิดมาเป๋นมนุษย์เนี่ยก็ย้อนบุญเนี่ยนะ ย้อนมีบุญเฮาเถิงได้เกิดมาเป๋นมนุษย์ แต่ถ้าบ่มีบุญเนี่ยเฮาก็บ่เกิดมาเป๋นมนุษย์แล้ว อาจจะไปเป๋นสัตว์เดรัจฉาน อาจจะไปเป๋นสัตว์นรก อาจจะไปเป๋นเปรต ไปเป๋นอสุรกายนะ เปิ้นฮ้องว่าอันได้ตุ๊กขเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น อย่างตี้เวลาเฮาไปตานขันข้าวอยู่นะ ตุ๊เจ้าเปิ้นจั่งว่าอย่างนั้น ทีนี้เวลาเฮาเกิดมาเป๋นมนุษย์แล้ว เป๋นคนแล้ว เพราะ บุญ เฮาก็ต้องทำบุญเพิ่ม เติมบุญต่อ ก่อบุญใหม่ ใส่บุญอีก แล้วบุญอะหยังตี้ทำหื้อเฮาได้มาเกิดเป๋นมนุษย์ ในตำรับตำราครูบาอาจ๋ารย์ก็บอกว่าศีลห้านะกะ ศีลห้านั้นมันเป๋นบุญตี้ทำหื้อเฮาได้เกิดมาเป๋นมนุษย์ เพราะฉะนั้นเฮาก็ต้องกตัญญูฮู้คุณ ฮู้จักคุณของบุญ ก็คือศีลห้า ต้องกตัญญูต่อศีลห้า โดยก๋านปฏิบัติศีลห้านะ เพราะว่าเฮาเกิดได้มาเป๋นคน ณ วันนี้ก็ย้อนศีลห้าแล้วเนี่ย เพราะฉะนั้นเหมือนกับแม่เฮาอะ หื้อเกิดเฮา เฮาก็ต้องฮักแม่ เฮาก็ต้องกตัญญูต่อแม่ ต้องดูแลแม่ ใส่ใจ๋แม่ แต่แม่ตี้หื้อเฮาเกิดมาเป๋นมนุษย์ในนามธรรม ในเชิงของธรรมะก็คือศีลห้า เพราะฉะนั้นยึดถือศีลห้ามาปฏิบัติ เพื่อเป๋นก๋านแสดงออกบอกเถิงความกตัญญูต่อบุญตี้ทำหื้อเฮานั้นได้เกิดมาเป๋นมนุษย์ อันนี้คือฮู้จักคุณของบุญนะ อันตี้สอง ฮู้จักคุณของคุณ คุณของคุณก็คือว่าสิ่งไหนตี้มันมีคุณต่อเฮา สิ่งตี้เกื้อกูลเฮา บ่ว่าจะเป๋นร่างก๋าย ชีวิต บ้านจองห้องหอ อะหยังตอมิอะหยังตี้มันเป๋นวัตถุตังหลายตังปวง เป๋นสิ่งตี้มีคุณต่อเฮา เฮาก็ต้องดูแลใส่ใจ๋สิ่งตี้มีคุณนั้นนะ เริ่มแรกก็คือร่างก๋ายของเฮา ปี้น้องท่านผู้ฟัง ร่างก๋ายของเฮานี่เป๋นสิ่งตี้มีคุณต่อเฮา เฮาก็ต้องหาสิ่งตี้ดีใส่ร่างก๋ายอะ พาร่างก๋ายนี้ไปในตี้ตี้มันดี ดูแลร่างก๋ายนะ ใส่ใจ๋มัน เอาของดีหื้อมันกิ๋น ของดีนี่บ่ใจ้ว่าของลำนะ ของตี้มันเป๋นประโยชน์ มีวิตามิน มีคุณค่าตางอาหารเนี่ย ผ่อในสิ่งตี้มันดี ฟังในสิ่งตี้มันดี อู้ในสิ่งตี้มันดี ลิ้นของเฮา ปากของเฮา มันเป๋นสิ่งตี้มีคุณ ถ้าบ่มีลิ้นมีปากก็อู้บ่ได้ กิ๋นลำบาก ก็กิ๋นของดีเข้าไป ของตี้มันบ่ดีบ่ดัก เป๋นเหล้า เป๋นยา เป๋นอบายมุขก็บ่กิ๋น แล้วอู้เถิงนักปฏิบัติธรรม อู้เถิงคนศึกษาและปฏิบัติธรรมอย่างเฮาก็คือว่า ของตี้มันแสลงต่อโลกก็ไม่ต้องกิ๋น ถึงแม้มันจะลำก็บ่ต้องกิ๋น หลายคนเป๋นเบาหวานเนี่ย หน้านี้ทุเรียนออก หน้านี้มะม่วงสุกนะ ข้าวทุเรียน ข้าวเหนียวมะม่วง ข้าวเหนียวทุเรียนเนี่ย มันเป๋นพิษต่อเบาหวานนี่เนาะ มันเป๋นโต้ษ ก็บ่กตัญญูต่อร่างก๋าย ยอกติ๊กๆ จ๋นเบาหวานขึ้นนะ นี่คือฮู้จักคุณของคุณ สิ่งไหนตี้มันมีคุณต้องดูนะ วัดวาอาราม ศาสนา วิหารวิเหิร ไปจ้วยสร้าง จ้วยแป๋ง จ้วยทำ อะหยังตี้มันเป๋นคุณต่อเฮาในบ้านเฮา เสื้อผ้าอาภรณ์ ของตี้เฮาใจ๊ตังหมดตังปวง รถลาอะหยังตี้มันมีคุณต่อเฮา ก็ต้องดูแลมัน นี่คือฮู้จักคุณของคุณนะ ฮู้จักคุณของคุณ อันนั้นคือฮู้จักคุณของคน ฮู้จักคุณของคน คนไหนตี้มีคุณต่อเฮา เฮาก็ต้องกตัญญูต่อเปิ้น อันดับแรกคือป้อแม่ก่อนนะ ก๋านดูแลป้อแม่ได้ดีตี้สุด มีหลายแนวตาง ต้องเลี้ยงดูต้าน เลี้ยงดูชีวิต เลี้ยงดูจิตใจ๋ แล้วก็เลี้ยงดูตางจิตวิญญาณ สามอย่างเนาะ เลี้ยงดูชีวิตก็อุปถัมภ์บำรุงด้วยปัจจัยสี่อะ ท่านผู้ฟัง อาหารหื้อเปิ้นได้กิ๋น เครื่องนุ่งห่ม เสื้อผ้าอาภรณ์ ตี้อยู่อาศัย บ้านจองห้องหอ ยารักษาโรค ก็คือเวลาเปิ้นเจ็บเป๋นเยียะไข้ก็ได้เอาไปยุกไปยาเนี่ย ต้องดูแลเปิ้นหื้อครบถ้วนในด้านของปัจจัยสี่ มันบ่จ๋ำเป๋นต้องบ้านหลังใหญ่โตโอ่โถงหยัง ขอหื้อมันสะอาดสะอ้าน มันน่าอยู่ ก็ปอแล้วนะ นี่คือเลี้ยงดูป้อแม่ อุปการะปฏิการะ แสดงความกตัญญูรู้คุณต่อพ่อแม่ โดยก๋านอุปถัมภ์บำรุงด้วยปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค อันนี้เลี้ยงดูชีวิต อันตี้สอง เลี้ยงดูจิตใจ๋ ก็ทำหื้อเปิ้นสบายใจ๋ บ่ทำหื้อเปิ้นตุ๊กข์ใจ๋เพราะเฮานะ อู้ดีกับเปิ้น บางคนเนี่ย เวลาอู้กับแฟน อู้กับเปื้อน โอ้ ดี อู้ม่วน อู้หวาน ครับผมนะจ๊ะ เนี่ยเนาะ แต่อู้กับป้อกับแม่เนี่ย อู้บ่ม่วนนะ อู้บ่ม่วน มันมีข้อคิดของนักปราชญ์อันนึ่ง เปิ้นบอกว่า เฮามีคนหลายคนบนโลกนี้จะหื้อเฮาฮัก แต่เฮาก็มีป้อแม่คนเดียว หรือว่ากู้เดียวเนี่ยตี้จะหื้อเฮาฮัก เฮามีคนหลายคนตี้จะหื้อฮัก แต่เฮามีป้อแม่คนเดียวเนี่ย กู้เดียวเนี่ยตี้จะหื้อฮัก มันตึงแต๊ ถ้า เลิกกับคนนี้ก็ไปฮักกับคนอื่นต่อได้แถม นะ เลิกกับคนนี้ก็ไปฮักกับคนอื่นต่อได้แถม จะเลิก 10 คน ไปคบกั๋น 10 คน แต่บ่จะไปคบคราวเดียวกั๋นนะ ท่านผู้ฟัง ต้องเลิกก่อนเถิงไปคบกั๋นนี่นะ เฮาเปลี่ยนได้ แต่เฮามีป้อแม่กู้เดียวอะ ถ้าเปิ้นต๋ายไปแล้ว เฮาจะไปเอาใผมาเป๋นป้อเป๋นแม่แต๊แหม เพราะฉะนั้นต้องเลี้ยงดูตางด้านจิตใจ๋เปิ้น ทำหื้อเปิ้นสบายอกสบายใจ๋ อู้จ๋าปราศรัยปฏิบัติต่อเปิ้นหื้อดี อันอาตมาภาพมักจะอู้ประจ๋ำเถิงเรื่องนี้นะ อดอู้บ่ได้ เถิงเรื่องของนวนิยายอิงประวัติศาสตร์เรื่องสามก๊ก กำอู้ของเล่าปี่เนี่ย ตึงบ่ดีเอาขว้างนะ เล่าปี่เป๋นนึ่งในตั๋วละครสำคัญในเรื่องสามก๊ก เปิ้นบอกว่า แฟนหรือเปื้อนเหมือนเสื้อผ้า ปุ๊ดแล้วต่อได้ ป้อแม่นั้นเหมือนแขนขา ปุ๊ดแล้วต่อได้ คือเปิ้นพยายามหื้อเฮาหื้อความสำคัญกับป้อแม่มากกว่าแฟนหรือว่าเปื้อน เอาป้อแม่เป๋นหลัก เพราะเถิงตี้สุดแล้วก็ป้อแม่เฮาเนี่ย เลี้ยงดูมาก็ป้อแม่เฮาเนี่ย แฟนมันได้เลี้ยงมาลูก มันได้หื้อเฮาเกิดมาลูก มันได้เกิด เปื้อนก็เหมือนกั๋น มันได้เกิดเฮามา มันได้เลี้ยงเฮามา แต่ป้อแม่เนี่ยสำคัญ แต่ว่าคน ณ วันนี้เนี่ย ไปละทิ้งคนใกล้ไปใส่ใจคนไกลนะ ละทิ้งป้อแม่ บ่ค่อยสนใจ๋ บ่หื้อความสำคัญ แต่ไปกึ๊ดเติงหาคนตังนอกตังป้าง แฟนกาเปื้อนกาปุ้นนะ มันจะต้องปฏิบัติกั๋นใหม่ก็คือ ใส่ใจคนใกล้ไม่ละทิ้งคนไกล ใส่ใจคนใกล้ไม่ละทิ้งคนไกล อันนี้คือฮู้จักคุณของคน คนแรกก็คือป้อแม่ เลี้ยงดูทางด้านจิตใจ๋ บ่ทำหื้อเปิ้นเสียอกเสียใจ๋ด้วยพฤติกรรมก๋านกระทำตี้มันบ่ดีของเฮา เจื้อฟังเปิ้น หยังเปิ้น ดูแลเปิ้นนะ หื้อเปิ้นสบายอกสบายใจ๋ และมานึ่งคือเลี้ยงดูทางด้านจิตวิญญาณ ต้านผู้ฟัง ก๋านปฏิการะ ก๋านตอบแทนคุณของป้อแม่ ของผู้มีพระคุณตี้หื้อดีตี้สุด หรือได้ดีตี้สุด ก็คือหื้อเปิ้นได้ศึกษา หื้อเปิ้นได้ปฏิบัติธรรมนะ หื้อเปิ้นได้ศึกษาและปฏิบัติธรรม นี่เป๋นหน้าตี้ของเฮา ถึงแม้ว่าเฮาจะเลี้ยงดูก๋ายเปิ้นโดยปัจจัยสี่ หื้อเปิ้นได้กิ๋น ได้อยู่ ได้ใจ๊สบาย แล้วก็ทำหื้อเปิ้นสบายใจ๋ โดยวิธีก๋านต่างๆ นานา แต่ว่าเฮาบ่ได้เกื้อกูลหื้อเปิ้นได้ศึกษาและปฏิบัติธรรม ก๋านแสดงความกตเวทีเหล่านั้นมันบ่ครบถ้วนสมบูรณ์ มันไม่ครบถ้วนสมบูรณ์ เพราะฉะนั้นเฮาจ๋ำเป๋นต้องกตัญญูต่อเปิ้นหื้อมันครบถ้วนโดยก๋านเกื้อกูลหื้อเปิ้นได้ศึกษาและปฏิบัติธรรม ถ้าใผฮักป้อฮักแม่แต๊เนี่ย ต้องเกื้อกูลสนับสนุนหื้อป้อแม่ได้ศึกษาและได้ปฏิบัติธรรมนะ มันถึงจะเป๋นก๋านปฏิการะหรือแสดงความกตัญญูรู้คุณอย่างสมกับตี้เปิ้นทำหื้อเฮา เปิ้นเกื้อกูลเฮา เปิ้นสั่งสอนเฮา เปิ้นเลี้ยงเฮามานะ อันนี้เป๋นเรื่องสำคัญท่านผู้ฟังนะ จ๋นกระทั่งว่าความกตัญญูนี้เนี่ย พระพุทธเจ้าถือว่าเป๋นเครื่องหมายของคนดี เฮาจะผ่อใผว่าดีบ่ดีก็ผ่อตี้ความกตัญญูนี้นะ พระพุทธเจ้าตรัสชัดเจนว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูเป๋นเครื่องหมายของคนดีนะ คนจีนบอกว่าแสนล้านความดีไม่สู้หนึ่งกตัญญูนะ แสนล้านความดี ความกตัญญูมาเป๋นตี้นึ่ง เพราะฉะนั้นนี่คือก๋านฮู้จักคุณของคน คือป้อแม่ผู้มีพระคุณ รองลงมาก็ครูบาอาจ๋ารย์ รองลงมาก็คนตี้เกื้อหนุนเฮา เจ้านายก็ดี ใผก็ดีตี้อุปถัมภ์บำรุงเฮา ก็ดูแลไป แสดงความกตัญญูรู้คุณต่อ ทีนี้พระพุทธเจ้าเป๋นบุคคลตี้มีคุณต่อเฮามาก เฮาจะกตัญญูรู้คุณต่อพระพุทธเจ้าอย่างไร ก๋านปฏิการะพระพุทธเจ้าเนี่ย มันก็มีอยู่สองอย่างเนาะ ท่านผู้ฟัง นึ่ง บูชาพระพุทธเจ้าด้วยสิ่งของ อามิสบูชา บูชาอย่างเช่น วิสาขบูชา เฮาก็เวียนเตียน เอาดอกไม้ธูปเทียนนะไปบูชาพระพุทธเจ้า ระลึกนึกถึงว่าพระองค์นั้นเป๋นบุคคลตี้มีประโยชน์ เป๋นบุคคลตี้มีพระคุณต่อเฮานะ เฮาก็เอาดอกไม้ธูปเทียนไปบูชา นี่เปิ้นฮ้องว่าอามิสบูชา คือบูชาด้วยสิ่งของ อันตี้สอง ปฏิบัติบูชา คือเอากำสอนของพระองค์ไปปฏิบัติ นี่เรียกว่าปฏิบัติบูชา ในก๋านบูชาสองอย่างนี้ พุทธเจ้าสรรเสริญชื่นชมก๋านบูชาอย่างตี้สอง คือปฏิบัติบูชามากกว่าอามิสบูชา ก๋านบูชาด้วยดอกไม้ธูปเทียนนั่นก็เป๋นก๋านบูชาอันนึ่ง แต่พุทธเจ้าบ่ใค่เต้าใดนะ แต่ พระพุทธเจ้าเนี่ย หื้อความสำคัญชื่นชมกับคนตี้ปฏิบัติบูชามากกว่า มันก็เข้ากับยุคเข้ากับสมัยท่านผู้ฟัง ยุคนี้สมัยนี้ต๋อนนี้เนี่ย มันบ่เกื้อต่อก๋านจะไปปฏิบัติในส่วนของก๋านอามิสบูชา เวียนเทียนก็ลำบาก ไปวัดไปวา ไปกิ๋นไปตานก็ลำบาก ในภาวะก๋านแพร่ระบาดของโรคโควิด-19 เนี่ย ซึ่งก็อยู่กับเฮาไปเมินๆ เอาเยียะใดอะ ก็ปฏิบัติบูชา อยู่บ้านสมาทานศีล เดินจงกรม นั่งสมาธิ ปฏิบัติธรรม ถือศีลแปดสักวันนึ่ง วันวิสาขบูชาเนี่ย มันบ่จ๋ำเป๋นจะต้องไปสมาทานตี้ตุ๊เจ้า เพราะก๋านสมาทานศีลเนี่ยเป๋นก๋านตั้งใจ๋ว่าจะงดเว้น ฝึกหัดงดเว้นข้อห้าม ข้อความบ่ดีต่างๆ งดเว้นจากก๋านฆ่าสัตว์ งดเว้นจากก๋านลักทรัพย์ เป๋นต้น บ่ใจ้ไปขอจากตุ๊เจ้า ท่านผู้ฟัง เฮาสมาทานคนเดียว แต่ตี้เปิ้นต้องสมาทานกับตุ๊เจ้า มันเป๋นก๋านทำหื้อตุ๊เจ้านั้นมาเป๋นพยานหื้อเฮา เปื้อหื้อเฮานั้นได้ฝึกได้หัดได้ดี เวลาจะหย่อนยาน เวลาจะเยียะผิดศีลผิดธรรม ก็กึ๊ดเติงหาหน้าตุ๊เจ้าไว้ว่า เฮาอุตส่าห์ไปปฏิญาณต๋นต่อหน้าตุ๊เจ้าเนี่ย อย่ามาเยียะบ่ดีบ่ดัก ผิดศีลผิดธรรมบ่ได้เนี่ย แต่ขนาดปฏิญาณต๋นต่อหน้าตุ๊เจ้าก็ผิดเบ้อเบ้อ บางพ่องสมาทานศีลแล้วก็ไปจดเหล้าต่อนะ มีงานปอยงานลามอย่างต่างๆ นี่นะ ขึ้นบ้านใหม่แต่งงาน สมาทานศีลเป๋นท่า หลังจากนั้นก็จดเหล้าต่อเยียะ มันเยียะเอาเปิงบ่ได้ลูก แต่สาระแท้ๆ เนี่ย มันจ๋ำเป๋นต้องไปสมาทานต่อหน้าพระ คือบ่ใจ้ว่าไปขอจากพระ แต่ถ้ามันมีพระเนี่ย สามารถสมาทานต่อหน้าพระได้ ให้พระเป๋นพยาน อันนั้นได้ ทีนี้มันบ่มีอะ เฮาก็สมาทานคนเดียวก่ะ เอาตั๋วเก่านี่เป๋นพยานนะ ปฏิบัติไป อยู่บ้านเฮาเนี่ย ปฏิบัติบูชา เดินจงกรม นั่งสมาธิ สวดมนต์ไหว้พระ งดเว้นจากก๋านฆ่าสัตว์ งดเว้นจากก๋านลักทรัพย์ งดเว้นจากก๋านประพฤติผิดในกาม งดเว้นจากก๋านอู้ปด อู้ส่อเสียด อู้กำหยาบ อู้เพ้อเจ้อเหลวไหล ไม่เป๋นความจริง งดเว้นจากก๋านดื่มสุราเมรัยของมึนเมาสิ่งเสพติดต่างๆ ปฏิบัติศีล ปฏิบัติธรรมไปอยู่มาก นี่คือปฏิบัติบูชา เป๋นก๋านแสดงความกตัญญูฮู้คุณนะ รู้จักคุณของคนนะ คุณของคน เพราะฉะนั้น ธรรมะตี้ควรจะได้จากเป๋นวิสาขบูชานอกเหนือจากตี้อู้มา มันก็มีกั๋น ความกตัญญูเนาะ ความกตัญญูมันก็มากู้กั๋นกับกำว่ากตเวที รู้จักคุณของคุณ รู้จักคุณของบุญ แล้วก็รู้จักคุณของคน ธรรมะอันตี้สอง ตี้ควรได้จากวันวิสาขบูชา ก็คือสิ่งตี้พุทธเจ้าตรัสรู้นะ ก็คือทุกข์และความดับทุกข์ นี่คือสิ่งตี้เฮาจะต้องได้เฮียนฮู้จากตรงนี้ เป๋นหลักธรรมสำคัญ พระเจ้าตรัสรู้สองเรื่อง คือฮู้จักตุ๊กข์ แล้วก็ฮู้จักวิธีก๋านดับตุ๊กข์ หรือว่าความสุขนะ ทุกข์และความดับทุกข์ สองเรื่อง เฮาลองไปเฮียนฮู้เรื่องตุ๊กข์ก่อน พระเจ้าสาธยายเรื่องทุกข์ไว้ในธรรมจักรกัปปวัตตนสูตร แล้วก็ครูบาอาจ๋ารย์เปิ้นเอามาเขียนในบทสวดมนต์ทำวัตรเจ๊านะ ในบทสังเวคปริกิตนาปาฐะ ก็ตรัสไว้บอกว่า เกิดเป๋นตุ๊กข์เน่อ ชาติปิทุกขา แม้ความเกิดก็เป๋นทุกข์ เหตุตี้ความเกิดเป๋นทุกข์ เพราะว่าก๋านเกิดนั้นนำไปสู่ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย พอเถิงตี้สุดของพระพุทธศาสนาแล้วคือก๋านไม่เกิด หรือว่านิพพาน ซึ่งแปลว่าดับนั่นเองนะ เกิดเป๋นตุ๊กข์ เหตุตี้เกิดเป๋นตุ๊กข์ เพราะว่าก๋านเกิดนั้นนำไปสู่ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย ถ้าบ่เกิดก็บ่แก่ บ่เจ็บ บ่ต๋าย อันนี้คือ ชาติปิทุกขา แม้ความเกิดก็เป๋นทุกข์ ก็สังเกตผ่อท่านผู้ฟัง ตึงคนเกิด ตึงคนหื้อเกิด ตุ๊กข์ตึงกู้ต๋อนเกิดอะ ยิ่งยุคสมัยก่อนเนี่ย เกิดยากเกิดเย็น ต้องใจ๊หมอตำแยเนาะ บางคนต๋ายท้องกลมก็มีนะ เดี๋ยวนี้สบายขึ้นหน้อยนึ่ง ใจ๊ระบบผ่าตัดเอาก็ง่ายขึ้น แต่มันก็เป๋นตุ๊กข์อยู่ดีนะ เกิดเป๋นตุ๊กข์ ชราปิทุกขา แม้ความแก่ก็เป๋นทุกข์ แก่เป๋นตุ๊กข์แต๊ หลายคนเข้าใจ๋นะ เหตุตี้แก่เป๋นตุ๊กข์ก็เพราะว่ามันบ่เหมือนเก่าอะ จะเยียะหยังมันบ่คล่องบ่แคล่ว จะลุกก็โอย จะนั่งก็โอย มันดอกไม้โรย ไม่มีเกสร อี้เนาะ มันลำบาก มันบ่เหมือนดังใจ๋ สมัยหนุ่มๆ นี่โป๊ด ก็ใค่ไปไหน ใค่กิ๋นหยัง ใค่เยียะอย่างใด ทำได้หมด แต่บ่าเดี่ยวนี้บ่ได้นะ หลายคนก็บอกว่า พระอาจ๋ารย์ ใค่ไปหาพระอาจ๋ารย์นะ แต่ถ้าลูกมันปาไปก็ไปบ่ได้เนี่ย แต่ถ้าเป๋นสมัยก่อนยังหนุ่มยังสาวนี่ ไปคนเดียวไปแล้ว แหม เนี่ย แก่เป๋นตุ๊กข์ อยู่บ่ได้ก็เมาหัว นะ สำหรับคนแก่คนเฒ่านี่สำคัญตี้สุดก็คือยาลมนะ ตี้ติดเนื้อติดตั๋วไป ยาหอม ยาดม ยาลม ยาหม่องนี่นะ ติดเนื้อติดตั๋วไป นี่คือแก่เป๋นตุ๊กข์ เป๋นกงกะกงโกยนะ จะลุกจะนั่งลำบาก หูก็บ่ดี หยังก็บ่ดี นี่คือแก่เป๋นทุกข์นะ แล้วมรณัมปิ ทุกขา แม้ความต๋ายก็เป๋นทุกข์ โศกะ ความโศก ปริเทวะ ความพิไรรำพัน ทุกขะ ความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจก็เป๋นทุกข์ ก๋านไปประสบกับสิ่งที่ไม่เป๋นที่รักที่พอใจก็เป๋นทุกข์ พลัดพรากจากสิ่งที่เป๋นที่รักที่พอใจก็เป๋นทุกข์ ปรารถนาสิ่งใดไม่ได้สิ่งนั้น นั่นก็เป๋นทุกข์นะ พุทธเจ้าตรัสไว้ ฮ้อนล้ำไปก็เป๋นตุ๊กข์ หนาวล้ำไปก็เป๋นตุ๊กข์ เย็นล้ำไปก็เป๋นตุ๊กข์ อันนี้คือตุ๊กข์ แต่พุทธเจ้าก็สรุปย่อว่า สังขิเตนะ ปัญจุปาทานักขันธา ทุกขา ว่าโดยย่อแล้ว การเข้าไปอุปาทานยึดมั่นถือมั่น ว่าเป็นตัวเรา ว่าเป็นของของเราเนี่ย มันเป็นรากเหง้าที่แท้จริงของความทุกข์ นั่นแสดงว่า การยึดถือ หรือภาษาพระเปิ้นใจ๊กำว่าอุปาทานเนี่ย มันนำมาซึ่งความทุกข์นะ มันนำมาซึ่งความทุกข์ เพราะฉะนั้นถ้าเฮาจะสุขได้ก็ต่อเมื่อเฮาปล่อยวาง เฮาบ่ยึดถือ เพราะว่าการยึดถือมันเป็นทุกข์ ดังนั้นการปล่อยวางก็ต้องเป็นการดับทุกข์แน่นอน ประเด็นต่อมาก็คือว่า เฮาจะปล่อยวางอย่างใด จะทำยังไงให้เราเกิดการปล่อยวาง อย่างที่บอกอะ ยึดถืออุปาทานเป็นรากเหง้าของความทุกข์ ปล่อยวางเป็นแนวทางของความสุข เฮาจะปล่อยวางอย่างใด การจะปล่อยวางได้ก็ต่อเมื่อการ เฮาจะต้องไปเห็นความเป็นจริงของสิ่งทั้งหลาย คือหรือเฮาต้องเห็นความเป็นจริงของโลกและชีวิต ภาษาพระเปิ้นฮ้องว่ายถาภูตญาณทัสสนะ ไอ้การเห็นสิ่งทั้งหลายของโลกและชีวิตเนี่ยเปิ้นฮ้องว่าพุทธะ พุทธะคือผู้รู้นะ รู้อะไร คือรู้เห็นสิ่งเป็นจริงของโลกและชีวิต เห็นความเป็นจริงของสิ่งทั้งหลาย เนี่ยคือพุทธะ พุทธะคือรู้ รู้เห็นสิ่งทั้งหลายตามความเป็นจริง อันนี้คือพุทธะ ศาสนาพุทธคือศาสนาของผู้รู้เห็นสิ่งทั้งหลายตามความเป็นจริง เมื่อเฮาเห็นสิ่งทั้งหลายตามความเป็นจริงแล้ว มันก็จะนำไปสู่การปล่อยวาง แล้วทีนี้อะไรคือสิ่งที่มันเป็นจริง อะไรที่มันเป็นสัจจะ คือความจริง ก็พระเจ้าตรัสว่า สิ่งทั้งหลายทั้งปวงบนโลกนี้ บ่ว่าจะใหญ่จะน้อย บ่ว่าจะละเอียด บ่ว่าจะปราณีต บ่ปราณีต ดีเลว ล้วนมีลักษณะเหมือนกันทุกอย่าง ก็คือ หนึ่ง อุปาทะเกิดขึ้นเป็นธรรมดา สอง ตั้งอยู่เป็นธรรมดา สาม ดับไปเป็นธรรมดา เกิดขึ้น ตั้งอยู่ ดับไป เป็นธรรมดา เป็นอนิจจัง ไม่เที่ยงนะ ทุกขัง ทนอยู่ในสภาพเดิมได้ยาก อนัตตา ไม่ใช่ตัว ไม่ใช่ตน ไม่สามารถบังคับบัญชาได้ อันนี้คือความจริงนะ ความจริงที่ชาวพุทธต้องรู้ เมื่อเฮาชาวพุทธเฮารู้อย่างนี้แล้ว เฮาก็จะชื่อว่าได้เป็นพุทธะคือผู้รู้นะ พุทธะคือผู้รู้ ถ้าบ่ฮู้อย่างเงี้ย เฮาไม่สามารถเป็นพุทธะได้ พุทธศาสนิกชนคือชนผู้รู้ตาม รู้อะหยัง ก็รู้เห็นสิ่งทั้งหลายตามความเป็นจริงเนี่ย นั่นหมายความว่าสิ่งที่เฮาจะต้องฮู้คือ อ๋อ โลกนี้มันเกิดขึ้นเป็นธรรมดาแล้วนี่ มันตั้งอยู่เป็นธรรมดา มันดับไปเป็นธรรมดา มันเป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา เมื่อรู้อย่างนี้ มันจะนำไปสู่การปล่อยวาง เมื่อปล่อยวาง เมื่อไม่ยึดถือ เราก็จะไม่ทุกข์นะ เป็นความสุข นี่คือสิ่งที่พระพุทธเจ้าสอน นั่นแสดงว่าพระพุทธเจ้าสอนให้เฮานั้นปล่อย ปลง วาง ไม่ยึดถือ เหมือนกับกำตี้เปิ้นบอกว่า ปล่อยวางว่างเว้นจึงเป็นสุข ยึดไว้ก็หนัก กักไว้ก็ทุกข์ ปล่อยวางว่างเว้นจึงเป็นสุข เออ มันดีแต๊ท่านผู้ฟัง เพราะการปล่อยวางเนี่ยมันทำให้เกิดความสุข มันบ่ยึดถือ ถ้าการยึดถือมันเป็นความทุกข์ แต่ตี้กำว่ายึดถือบ่ยึดถือเนี่ย ก็คือถ้าเฮามีเนี่ย เฮาก็ต้องทำความฮู้สึกเหมือนกับบ่มี ได้มาก็เหมือนกับฮู้สึกว่ามันบ่ได้นะ มีเหมือนไม่มี ได้เหมือนไม่ได้ ครอบครองเหมือนไม่ครอบครอง ไม่ประยุกต์สิ่งทั้งผองมาเป็นของฉัน เข้าใจว่ามันมีการเกิดขึ้นเป็นธรรมดา มันมีการตั้งอยู่เป็นธรรมดา มันมีการดับไปเป็นธรรมดา บ่มั่นบ่เตี้ยง ความตุ๊กข์ท่านผู้ฟัง พุทธเจ้าสอนวิธีการในการปฏิบัติต่อความทุกข์ไว้ในอริยสัจสี่ พุทธเจ้าตรัสว่าทุกขปริญญายะ คือความทุกข์นั้นมีไว้สำหรับรู้ รู้แจ้ง ปริญญายะแปลว่ารู้นะ ความ ความตุ๊กข์นั้นมีไว้สำหรับเข้าไปฮู้มันว่ามันเป๋นตุ๊กข์ เข้าไปฮู้มันว่าความตุ๊กข์นั้นมีก๋านเกิดขึ้นเป๋นธรรมดา มีก๋านตั้งอยู่เป๋นธรรมดา มีก๋านดับไปเป๋นธรรมดา อันนี้เขาเรียกว่าฮู้ทุกข์ ฮู้ทุกข์ ทุกขปริญญายะ ทุกข์นั้นมีไว้สำหรับเห็น มีไว้สำหรับเข้าไปฮู้ คือฮู้ว่าตุ๊กข์เนี่ยมันมีก๋านเกิดขึ้นตั้งอยู่ดับไปเป๋นธรรมดา เมื่อเป๋นอย่างอี้ท่านผู้ฟังก็ อันสุขตุ๊กข์เนี่ยมันก็ตั้งอยู่ได้บ่เมินอะ ไม่มีอะไรผ่านมาแล้วไม่ผ่านไปนะ เวลาขึ้นก็อย่าหลง เวลาลงก็อย่าตุ๊กข์นะ เวลาขึ้นก็อย่าหลง เวลาลงก็อย่าตุ๊กข์ เวลาเฮามีความสุข เฮาก็มองว่า สุขนั้นมันมีก๋านเกิดขึ้นเป๋นธรรมดา ตั้งอยู่เป๋นธรรมดา ดับไปเป๋นธรรมดานะ เตรียมตั๋วไว้ เวลามันดับไป คือความสุขมันดับไป เฮาก็จะได้บ่ตุ๊กข์กับมัน เพราะเฮาเข้าใจ๋เป๋นสัจธรรมว่า เออ สุขกำเดียวมันเกิดขึ้น มันตั้งอยู่ มันดับไป เป๋นธรรมดา เนี่ย ตุ๊กข์ก็เหมือนกั๋น เวลาเกิดความตุ๊กข์ขึ้นมาปุ๊บ โห อย่าไปจบจ๋มกับความตุ๊กข์ เฮาก็มองว่า เออ ความตุ๊กข์มันก็ตกอยู่ในกฎของไตรลักษณ์ อยู่ในหลักของสัจธรรม คือเกิดขึ้น ตั้งอยู่ แล้วก็ดับไป ตุ๊กข์เกิดขึ้น ตุ๊กข์ตั้งอยู่ ตุ๊กข์ดับไป มันบ่มีใผตี้เกิดมาบนโลกนี้ จะสุขตลอดเวลา หรือจะทุกข์ตลอดเวลา จะสุขตลอดชีวิต หรือทุกข์ตลอดชีวิต เพราะสุขทุกข์นั้นมันคละเคล้าสับเปลี่ยนหมุนเวียนกั๋นไป ชั่วเจ็ดทีดีเจ็ดหน มันอยู่ตี้ว่าเฮาจะทนก้าวพ้นข้ามผ่านมันได้หรือไม่ เวลาทุกข์เฮาก็บ่ได้หลงกับมัน เวลาลงเฮาก็บ่ได้ตุ๊กข์กับมัน เวลาสุขบ่ได้หลงกับมัน เวลาตุ๊กข์เฮาก็บ่ได้หลงกับมัน อยู่ด้วยใจ๋เป๋นก๋างเฉยๆ แบบนี้ นี่เป๋นภาวะของก๋านเข้าไปฮู้ พระพุทธเจ้าฮู้สิ่งเนี้ย แล้วก็เอามาสอนเฮา นี่คือสิ่งตี้ยิ่งใหญ่ และเป๋นสิ่งอัศจรรย์กว่าศาสนาอื่น ซึ่งศาสนาอื่นไม่สอน บางศาสนาอื่น บางศาสนาเนี่ย หรือศาสนาอื่นเนี่ย เปิ้นยังสอนว่า สุขตุ๊กข์นั้นอยู่ตี้ก๋านดลบันดาลของเทพเจ้า มันก็คล้ายๆ กับผีบ้านเฮาเนี่ย จะเมื่อยจะไข้ก็ย้อนผีนั่นน่ะ เหีย ไปโต้ษผี มันบ่ใจ้โต้ษเฮา ไม่ได้โทษตัวเอง แต่พระพุทธเจ้าบอกว่า สุขทุกข์มันอยู่ที่ตัวเราเนี่ย อยู่ที่เรามอง มันมีสิ่งใดสิ่งอื่นที่จะทำให้เราสุขหรือทุกข์ได้เท่ากับตัวเรา ถ้าจะเปลี่ยน ถ้าจะปรับ มาปรับมาเปลี่ยนตี้ตั๋วเฮา ถ้าจะมาดูแล จะใส่ใจ๋ก็ตี้ตั๋วเฮา อย่าไปโต้ษสิ่งอื่น แต่ตึงวันนี้เฮาก็ปฏิบัติผิดหลักก๋าน เวลาเมื่อยเป๋นไข้กำนึ่งก็บอกว่าผีเยียะ เหีย ก็ไปเลี้ยงผีเนาะ ท่านผู้ฟัง นะ เลี้ยงหัวหมูวะ เป็ดไก่วะ อะหยังวะ เหีย นะ มันก็ผิดหลักก๋าน มันไม่นำไปสู่การแก้ไข คือไปโต้ษสิ่งอื่นตึงหมด ในก๋านทำหื้อเฮามีความสุขหรือความทุกข์ เอาความสุขและความทุกข์ไปขึ้นอยู่กับสิ่งอื่นหมดเลย บ่ได้ขึ้นอยู่กับคนอื่น เหมือนกับก๋านตี้เฮาเอาความสุขความทุกข์ไปขึ้นอยู่กับกำปากของคนอื่น เวลาเปิ้นชื่นชมเฮา เฮาก็สุขลอยขึ้นไปโย่งๆๆ เวลาเปิ้นเล่าขวัญนินทาหรือพูดถึงเราในเชิงลบ เฮาก็ตุ๊กข์ตกต่ำลงมา ขึ้นลง เอาชีวิต เอาความสุขของตนเอง ไปขึ้นอยู่กับน้ำลายปลายลิ้นของคนอื่นนะ แต่ถ้าหากว่าเอาความสุขความทุกข์มาที่ตัวเรา เห็นว่า เออ เกิดขึ้นตั้งอยู่ดับไปเป๋นธรรมดา นำไปสู่ก๋านปล่อย ก๋านปลง ก๋านวาง บ่ยึดถือ นี่เป๋นที่สุดของพุทธศาสนา และเฮาควรจะได้ที่สุดในฐานะตี้เป๋นพุทธศาสนิกชนนะ ถึงที่สุดก็คือก๋านปล่อยปลงวางอะ ท่านผู้ฟัง แต่จะปล่อยปลงวางได้ก็ต่อเมื่อเราเห็นสิ่งทั้งหลายตามความเป็นจริงก่อน ก๋านจะเห็นสิ่งทั้งหลายตามความเป็นจริงก็ต้องมาเจริญวิปัสสนากรรมฐาน และก๋านเจริญวิปัสสนากรรมฐาน มันบ่จ๋ำเป๋นต้องไปนุ่งชุดขาวแล้วอยู่ในวัดเดินจงกรมนั่งสมาธิอย่างเดียว แต่มันอยู่ในชีวิตนะ มันอยู่ได้ในที่ทุกสถาน อยู่ได้ในก๋านทุกเมื่อ เพียงแต่เฮามีสติเข้าไปกำกับ เข้าไปผ่อไปกอยมันเท่านั้น คือทำหื้อสติเกิด อย่างอื่นก็ตวยมาหมดนะ ก็สติจะเกิดได้ก็ต่อเมื่อเฮากำหนด ยืนเดินนั่งนอนกินดื่มทำพูดคิดคูเข้าเหยียดออกเหลียวหน้าแลหลังก้มเงย หื้อฮู้คิงว่าเยียะอะหยังอยู่ มีสติ หลังจากนั้นสมาธิมันก็จะเริ่มเกิด แล้วมันจะสามารถไปพิจารณาหื้อเห็นสิ่งทั้งหลายตามความเป็นจริงได้ คีย์แมน กุญแจหรือว่าหัวใจสำคัญของการเข้าถึงธรรมะของพระพุทธเจ้า ก็คือเรื่องของการเจริญสติ เป็นการสตาร์ทการปฏิบัติธรรมทั้งหมดทั้งปวง เริ่มจากสติ สตินี่เป็นปุ่มทำหื้อการปฏิบัติธรรมมันเริ่มขึ้น เพราะฉะนั้น เฮาก็ถือโอกาสปฏิบัติบูชา เนื่องในวันวิสาขบูชา โดยการเจริญสติอยู่ตี้บ้านน่ะ นะ ซักผ้าก็ฮู้ว่าซักอยู่ กวาดบ้านถูบ้าน ต๋ำน้ำพริกน้ำพง ทำโน่นนี่นั่น คือฮู้คิงอยู่ว่าขณะนี้เรากำลังทำอะไรอยู่ นี่ก็เป๋นก๋านปฏิบัติบูชาตี้สูงสุดแล้ว นี่เป๋นธรรมะตี้ควรได้จากวันวิสาขบูชา และแหมเรื่องนึ่ง แหมอันนึ่งซึ่งเป๋นธรรมะตี้ควรได้จากก๋านระลึกนึกเถิงพุทธเจ้าเนื่องในวันวิสาขบูชา คือความไม่ประมาท ความไม่ประมาท ความบ่ประมาทนี่หลายคนก็ประมาทว่า เออ ยังหนุ่มอยู่เหีย หลายคนก็ประมาทว่า โอ้ อันยังมีเวลาแหมปะเลอะชีวิตเฮานี่เนาะ แต่บ่ได้ลงมือทำอะหยังตี้มันเป๋นประโยชน์แก่ตั๋วเอง หรือบ่ได้ปฏิบัติธรรมเลย มันก็ทำหื้อเฮานั้นเป๋นคนตี้สุ่มเสี่ยงต่อก๋านตี้จะไม่ได้ประโยชน์จากก๋านเกิดมาเป๋นมนุษย์และพบพระพุทธศาสนา บางคนอายุนักแล้วเนาะ ยังบ่ละอบายมุขเตื้อนะ แก้เสื้อปาดไหล่ขึ้นกองล่องกอง ยังฮ้องเพลงนะ เรียกพี่ได้ไหมนะ ใผมาฮ้องลุง ฮ้องป้านี่โขดนะ ถ้าฮ้องปี้นี่ดีอกดีใจ๋ ได้กิ๋นข้าวลำนำแล้ว ประมาท มัวเมา เพราะฉะนั้นต้องอยู่ในความไม่ประมาทนะ นี่คือธรรมะตี้ได้จากวันวิสาขบูชา ซึ่งเป๋นวันสำคัญทางด้านพระพุทธศาสนา คือเข้าใจ๋ว่าครูบาอาจ๋ารย์รูปอื่นก็อู้ในมิติอื่นๆ ไปเรียบร้อยแล้ว แต่นี่ก็เป๋นมิติของอาตมาภาพตี้อาตมาภาพมอง และคิดว่ามันคงจะเป๋นประโยชน์ต่อญาติโยม เพราะฉะนั้นวันนี้วัน อยู่ในช่วงของวันวิสาขบูชา ก็ขอเจิญจวนญาติโยมนะ ปฏิบัติบูชา เพราะก๋านบูชาตี้พระพุทธเจ้าสรรเสริญก็คือก๋านปฏิบัติบูชา ในเมื่อเฮาอามิสบูชา บูชาด้วยอามิสไม่ได้เนาะ แต่ไปกิ๋นไปตานตี้วัดเนี่ยก็ไปต๋ามปกติ ถวายสังฆตงสังฆตาน ทำบุญใส่บาตรหยังก็ทำกั๋นไป แต่ว่าจะปากั๋นไปนัก สลับกั๋นไป เปลี่ยนกั๋นไปนะ เปิ้นบ่หื้อจ้อมหื้อฮอมกั๋น ส่วนมาค่ำเวียนเทียนบ่ได้ ฟังเทศน์ฟังศีลฟังธรรมบ่ได้ ก็ปฏิบัติอยู่ตี้บ้านนะ ปฏิบัติบูชาอยู่ตี้บ้าน อันนี้มันก็จะเป๋นอันนึ่งตี้จะทำหื้อเฮานั้นมีความสุข และก็ได้ประโยชน์จากพระพุทธศาสนา อย่างตี้อู้ไปเบื้องต้นน่ะ คนรุ่นใหม่มันบ่หันประโยชน์ของศาสนา ไม่เอาศาสนา ตี้บ่เอาศาสนาเพราะว่ามันบ่ได้ประโยชน์ ตี้บ่ได้ประโยชน์เพราะมันบ่ได้ศึกษาและปฏิบัติ เพราะฉะนั้นก๋านศึกษาและปฏิบัติเนี่ยมันเป๋นหัวใจ๋ของก๋านรักษาพุทธศาสนาไว้นะ คือเมื่อเฮาศึกษาและปฏิบัติแล้วเนี่ย เฮาก็จะได้ประโยชน์ เมื่อเฮาได้ประโยชน์เฮาก็จะฮักษา อะหยังก็ต๋าม บ่ว่าจะเป๋นคนเป๋นของอะ ท่านผู้ฟัง ปุถุชนอะ อะหยังตี้เฮาได้ประโยชน์จากมัน จากของสิ่งนั้นเนี่ย เฮาก็จะหื้อคุณค่าและมี หื้อคุณค่า หื้อความสำคัญ จะดูแลผ่อกอยลอ แต่ถ้าบ่ได้ประโยชน์แล้วเนี่ย เฮาก็บ่ผ่อบ่กอย บ่สนใจ๋แล้ว เนี่ย ทีนี้ศาสนามันก็หื้อประโยชน์กับเฮานั่นแหละ แต่ปัญหาก็คือตี้เฮาไม่ได้ประโยชน์จากศาสนา เพราะเฮาไม่ได้ปฏิบัติ เฮาไม่ได้ศึกษา หัวใจ๋ของก๋านเข้าเถิงศาสนาก็คือก๋านศึกษาและปฏิบัติ เนี่ย ช่วงเนี้ย ช่วงวิกฤตก๋านแพร่ระบาดของโรคโควิด-19 เนี่ย มันเป๋นโอกาสดีมากตี้ทำหื้อเฮานั้นได้มาศึกษาและมาปฏิบัติธรรม ต๋ามกำสอนของพระพุทธเจ้าตี้ได้สอนไว้ เพราะว่ามันมีเวลาไปยุ่งไปสุ่นกับคนอื่น จะปากั๋นไปนั่งจุ่มหัวตี้สามแยกมาเล่าขวัญกั๋นก็บ่ได้แล้วนะ เพราะว่านึ่ง เปิ้นบ่หื้อใก้กั๋น บ่หื้อประชุมชุมนุมกั๋น สอง เวลาเล่าไปก็บ่สะดวก มันต้องใส่หน้ากากปิดปากไว้ เล่าไปก็บ่สะดวก เหมือนกับเล่าอันปากเปล่า ก็เลิกไปยุ่งกับคนอื่นนะ มายุ่งกับตั๋วเก่านะ อยู่บ้านก็เดินจงกรม นั่งสมาธิ ปฏิบัติศีล ปฏิบัติธรรมไปนะ กวาดบ้าน ถูบ้าน เผี้ยวบ้าน เจริญสติกับก๋านทำกิจกรรมนั้นนะ นี่เป๋นก๋าน เปิ้นว่ากักตั๋วตี้ดีตี้สุดนะ หยุดเชื้อเพื่อชาติตี้ดีตี้สุด เป๋นก๋านปฏิบัติบูชาตี้ดีตี้สุดนะ เอาละท่านผู้ฟัง เหลือบแลผ่อเวลาแล้ว ต๋อนนี้ได้เวลาแล้ว จะได้เปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน สามารถโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064 728 2899 ระหว่างตี้รอสายจากบรรดาท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 ก็อยากจะบอกหื้อท่านผู้ฟังตังหลายได้ทราบว่า เฮาต้องยึดโยงเอา หลักธรรมเป๋นสำคัญมากกว่าตั๋วบุคคล บุคคลในศาสนาเปิ้นจะเป๋นจาใดก็เรื่องของเปิ้น แต่เฮาก็เอากำสอน เอาหลักการนั้นเป๋นตี้ตั้งตี้เปิ้งนะ มันธรรมดากับคน มันมีขึ้นมีลง ถ้าคนนั้นบ่ได้บรรลุเตื้อ เป๋นเรื่องปกติ ถ้าผิดพลาดเล็กน้อย เฮาก็ปอตี้จะหื้ออภัยได้ก็หื้ออภัยไป ตักเตือนกั๋น แนะนำกั๋น แต่ถ้าผิดพลาดมาก ไม่สามารถตี้จะอยู่ในศาสนาได้แล้ว เพราะทำผิดหลักการ ก็ต้องเอาเปิ้นออกไป มันก็บ่ใจ้เรื่องยาก มันบ่ใจ้เรื่องตี้จะต้องมากังวล มันบ่ใจ้เป๋นเรื่องตี้จะต้องมาวิตก มันบ่ใจ้เรื่องตี้ต้องมาเสียใจ๋ มาผิดหวัง มาเสื่อมศรัทธา แต่มันเป๋นเรื่องของก๋านทำหื้อศาสนามันบริสุทธิ์ ทำหื้อศาสนาตี้มันดีอยู่แล้วเนี่ย มันดียิ่งขึ้น โดยก๋านทำหื้อคนดีเข้ามาอยู่ในหั้น เอาคนบ่ดีออกไป แต่ปัญหาก็คือว่าเวลาเกิดเหตุอย่างอี้ เฮามักจะบ่ได้กึ๊ดเถิงอะหยัง เอาอารมณ์ความรู้สึกเป๋นตั๋วตั้ง บ่ศรัทธาละบ่เฮ้ย เสื่อมศรัทธาละ บ่ไปวัดไปวา บ่กิ๋นบ่ตานละ ไปนับถือศาสนาอื่นดีกว่า มันก็เป๋นก๋านตัดตางตั๋วเองตี้จะนำไปสู่ความเจริญก้าวหน้าในศาสนา พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า อันโยมแม่แนะนำตั๋วหน้อย แม่เรือนเมืองเหนือเจ้า แม่เรือน อันบ้านแสนต๋อเนาะ เจ้า อำเภอวังเหนือ จังหวัดลำปาง สัญญาณชัดเจนดีก่อแม่ เจ้า ชัดเจนดี สัญญาณจังไงเนาะ อ๋อ ชัดเจนดีเนาะแม่เนาะ เจ้า มีหยังจะเพิ่มเติมพ่องแม่วันนี้ ร้อนจังเนาะ อ๋อ วันนี้ตี้วังเหนืออากาศดีกา ฝนจะตกกา ยังบ่ตกเจ้า อ๋อ ครึ้มๆ เนาะแม่เนาะ เจ้า ครึ้มๆ นะ เออ ดีละ ดีละ ใกล้จะลงแล้ว มันจะได้ เจ้า เย็น ผักไม้ไส้เขือจะได้ปุได้ป่งเนาะแม่เนาะ เจ้า เจ้า ขออนุญาตกลอนสักบทเน่อ ได้แม่ ได้ ว่ามาเลย เจ้า รักใดเล่า รักแน่ เท่าแม่รัก คงจะหมั่น รักมั่น ไม่หวั่นไหว ห่วงใดเล่า เท่าห่วงดังดวงใจ ที่แม่ให้กับลูกทุกคราว อยู่ทุกครา ยามลูกตื่นแม่ก็ชม ชมหลายเท่า ยามลูกเฒ่าแม่ก็โศกวิโยคกลัว ยามลูกหายแม่ก็ห่วงดังดวงตา ยามลูกมาแม่ก็หมดล้นห่วงใย ยามมีกิ๋น แม่ ยามมีกิ๋นหวังให้เจ้าเข้ารับใช้ หวัง ยามมีแก่ยามป่วยไข้ หวังให้เจ้าเข้ารักษา ยามเมื่อคราว ยามเมื่อคราว ล่วงลับดับชีวา หวังให้เจ้าเข้าพิบตาเวลาตาย เจ้า อ๋อ สาธุ อนุโมทนาบุญกลอนกตัญญูต่อแม่เนาะ สาธุ เจ้า บุญรักษาเน่อแม่เน่อ ของแม่เจ้า สาธุ สาธุ เจริญพร เป็นก๋ำลังใจ๋เน่อ สาธุ ได้ก๋ำลังใจ๋จัดนักเลยแม่ สาธุ อนุโมทนา เจ้า คุณโยมแม่จากจังหวัดลำปาง เป๋นสายแรกตี้อำเภอวังเหนือ โทรมานะ อู้เอ่ยเถิงความกตัญญู แล้วก็หื้อกลอนตวยนะ กลอนเกี่ยวกับความฮักของแม่ กตัญญูต่อแม่ ต้องอนุโมทนา ก็วันวิสาขบูชานี่ก็ถือว่าเป๋นวันกตัญญู เฮากตัญญูต่อพระพุทธเจ้า กตัญญูต่อป้อต่อแม่ นะ ก๋านกตัญญูนั่นเนี่ย วิธีก๋านกตัญญูก็คือตอบแทนเปิ้น ด้วยก๋านปฏิบัติต๋ามกำสอนเปิ้นนะ เนี่ยเป๋นก๋านปฏิบัติ หรือแสดงออกบอกเถิงความกตัญญูตี้แท้จริง พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาป้าสีดาเจ้า ป้าสีดาเวียงป่าเป้าเจียงฮาย เจ้า สัญญาณเป๋นใดพ่องป้าสีดาวันนี้ เจ้า ชัดเจนดีเจ้านะ ชัดเจนดีเนาะ มีหยังจะเพิ่มเติมพ่อง เจ้า โอ้ จะเพิ่มจะเติมก็หา มีหยังนะเจ้า โทรมาหื้อกำลังใจ๋เนาะ เน้นปฏิบัตินะกะฮะ เจ้า หัวใจ๋ของ เตรียมไว้แล้วเจ้า โอ้ เอาไปซื้อติ๊บมา 10 เหรียญ เอามาแป๋งตี้ ตักขยะได้ 20 แก่น แล้วป้าก็จะเอาไปหื้อแต่ละวัด ถวายแต่ละวัดเก้าวัด โอ้ ดูตลาดเนี่ย อย่างละอัน อัน อัน อันเนี่ยกั๋นเนาะ โอ้ อันเนี้ยอนุโมทนา เจ้าช่วงนี้ก็จะได้ ตุ๊เจ้าก็จะได้ออกก๋ำลังลูก จะได้ก๋ำลัง จะได้ วัดก็จะได้หมด จะได้ไปมุ่งเป๋นความกึ๊ดของป้า ดีป้า ดี ดี นี่ก็เป๋นก๋านปฏิบัติบูชาอันนึ่ง เป๋นก๋านบูชาอันนึ่ง เป๋นบุญอันนึ่งเหมือนกั๋น แต่ 84,000 พระธรรมขันธ์นั้นป้าก็พยายามปฏิบัติเน่อนั้น เจ้า สาธุ อนุโมทนาบุญ อนุโมทนา สายตี้สองนะ ป้าสีดาจากเวียงป่าเป้าเจียงฮาย สายแรกจากลำปาง สายตี้สองจากเจียงฮาย เรียนเชิญเจริญพรนะตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าค่ะอาจ๋ารย์ อันโยมแม่แนะนำตั๋วหน้อย เจ้า เจ้าเก่าเจ้าเดิมแม่วางนะเนาะ อำเภอแม่วาง จังหวัดเจียงใหม่ วันนี้มีหยังจะเพิ่มเติมพ่องแม่ โอ้ มีหยังเพิ่มเติม ถ้าแม่เป๋นครูแม่จะว่าถูกทุกข้อ สาธุ อนุโมทนานะเจ้า สาธุ โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น อนุโมทนาบุญนะแม่เน่อ ฟังแต่เมื่อแต่เจ๊ามาละ โอ้ ตั้งแต่ตี 4 ปู๊นแล้วเนาะ ช่วงแรกแล้วเนาะ เจ้า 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 สาธุ สาธุ อนุโมทนา สาธุ โยมแม่จากอำเภอแม่วางนะ โทรมาหื้อก๋ำลังใจ๋กั๋น เจียงใหม่มาแล้ว ลำปางมาแล้ว ละปูนมาแล้วนะ ตี้อื่นตี้ไก๋ตี้ไหนตังใดก็เรียนเชิญเจริญพรตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 เหลือเวลาประมาณสัก 10 ปลายๆ นาที ได้แหมหลายสายอยู่ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์เจ้า โยมแม่แนะนำตั๋วหน้อย แม่คำนวณ ใจซ้อน อำเภอเมืองปาน ลำปางเจ้า สาธุ จ๋ำเสียงได้ แต่ยังใค่หื้อแนะนำตั๋ว วันนี้มีหยังเพิ่มเติมพ่องแม่วันนี้ เจ้า ก็เข้าใจ๋ดีเนาะ เรื่องวันวิสาเนี่ย มันจะว่ามันคล้ายๆ อย่างว่า ตี้เปิ้นบ่เยียะนี่ เปิ้นอายุ 60 70 แล้ว เปิ้นก็ตึงบ่เยียะอาก๋านเนาะ เออ เปิ้นบ่เยียะแล้ว เปิ้นบ่เข้าใจ๋แล้ว ไปวัดไปวานี่เปิ้นก็ไป ไปแล้วเปิ้นบ่มาปฏิบัติอะ เจ้า มันต้อง แต่ว่าปฏิบัติตี้บ้านนี่จะดีกว่าตี้วัดนะเจ้า มันตั๋วต่างเนาะ ก๋ำหนดเวลาคนเดียวเฮาเนาะ แม่น แม่น ถ้าตี้วัดคนมันหลาย มันหลายอย่างเนาะ เจ้า เฮาจะสวดกี่บทก็ได้อยู่บ้านนะ แม่น คือจะตี้ไหนก็ได้ แต่ขอหื้อทำนี่ก็แล้วกั๋นนะแม่เนาะ เจ้า เจ้า โอ้ ดีแต๊ๆ เจ้าค่ะ ถ้าบ้านนี่ก็ยิ่งสะดวกเลย เจ้า แต่บ้านนี่สะดวกตี้สุดเจ้า แม่น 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 ถ้าเฮาบ่เข้าใจ๋ก็ไปวัดไปถามไปไถ่ตุ๊เจ้าพระสงฆ์เปิ้นหยัง เข้าใจ๋แล้วก็เอามาปฏิบัติแถมนะแม่เนาะ นะ เจ้า ตึงวันนี้เปิ้นตึงกู้ค่ำกู้เจ๊าตุ๊ โอ้ ดีแต๊ๆ ครูบาอาจ๋ารย์เปิ้นแนะนำกู้ค่ำกู้เจ๊าเนาะ ดีแม่ ดี อย่างน้อยต๋อนนี้ถ้าไปวัดก็ยังมีวิทยุหื้อแนะนำตวยนะ เจ้า วิทยุเนี่ย แนะนำเจ้า ได้ดีตี้สุดเลย หลายรสชาติ หลายรูป หลายต๋น หลายองค์ หลายความเข้าใจ๋เนาะ นะ เจ้า อนุโมทนา แต่ละต๋นก็มีดีตึงนั้นน่ะเจ้า แม่น อนุโมทนาบุญนะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ อนุโมทนา สาธุ เรียนเชิญเจริญพรเน่อ ท่านผู้ฟังตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า อาจ๋ารย์ อันโยมแม่แนะนำตั๋วหน้อย อันเสียงใค่ก้อยไปแม่ เพิ่มเสียงแหมหน้อย เสียงก้อย เสียงก้อย วันนี้มีหยังจะเพิ่มเติมพ่องแม่ ฟังแล้วก็ม่วนอกม่วนใจ๋เนาะแม่เนาะ สบายอกสบายใจ๋นะ เสียงแม่ใค่ก้อยไป อนุโมทนาบุญเน่อแม่เน่อ ตี้โทรมาหื้อก๋ำลังใจ๋เน่อ สาธุ สาธุ เจริญพรนะ เสียงอันโยมแม่เปิ้นใค่ก้อยไปนะ ท่านผู้ฟังตี้โทรเข้ามาเจริญพร หรี่วิทยุน้อยนึ่ง ฟังตางโทรศัพท์แล้วก็อู้หื้อดังนิดนึ่ง แล้วก็แนะนำตั๋วเนาะ เป๋นใผมาจากไหน จังหวัดไหน ท่านผู้ฟังตี้ฟังอยู่เปิ้นจะได้ฮู้นะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ขอบคุณ ษาเจ้าพระอาจ๋ารย์ อันโยมแม่แนะนำตั๋วหน้อย แม่ตุ๊บ้านล่องเจ้า โอ้ เจริญพร สัญญาณชัดเจนดีเนาะแม่เนาะ สัญญาณชัดเจนเจ้า ชัดเจนดีเนาะ มีหยังจะเพิ่มเติมพ่องวันนี้ ก็มีหยังเพิ่มเติม ทั้งพระอาจ๋ารย์ก็มีความรู้หยังด้วยเนาะ เข้าใจ๋ม่วนไปตวยเนาะแม่เนาะ แม่เจ้ามาทาง ทั้งอันพระอาจ๋ารย์กุศลน่ะ แล้วก็ อ้าว โอ้โห ใจ๋ดีเนาะ สบายอกสบายใจ๋ มันแล้วใจ๋เนาะแม่เนาะ เจ้า สบายอกสบายใจ๋ อย่าคิดหยังเนาะ เออ อนุโมทนาบุญตี้เอาธรรมะเป๋นตี้จั้งตี้เปิ้งเนาะแม่เนาะ เจ้า สาธุ แม่ได้ก๋ำลังใจ๋เนาะ โอ้ ได้ก๋ำลังใจ๋จัดนัก บุญฮักษา แม่บุญฮักษา เจ้า กราบไหว้สาเจ้า สาธุ เจริญพรนะ เรียนเชิญเจริญพร ท่านผู้ฟังตี้เบอร์ 064-728-2899 เบอร์ 064-728-2899 วันนี้อู้เถิงเรื่องวิสาขบูชา อาจจะเป๋นแหมมิตินึ่ง ตี้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น แล้วก็รอฟังครูบาอาจ๋ารย์รูปอื่นๆ ตี้เปิ้นก็จะอู้ในมิติอื่นๆ ในห้อมอื่นๆ ก็ได้หลากหลายกั๋นนะ หลายห้อม หลายความฮู้ หลายอย่าง หลายอย่าง พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าอาจ๋ารย์ อันคุณโยมแนะนำตั๋วหน้อย แม่เสาป่างิ้วเจ้า เวียงป่าเป้าเจ้า โอ้ เจียงฮายเนาะแม่เนาะ สัญญาณชัดเจนดีเนาะแม่ ชัดเจนดี ชัดเจนดีเนาะ มีหยังจะเพิ่มเติมบ้างวันนี้ บ่มีหยังเพิ่มเติมเจ้า ก๋ำลังใจ๋อาจ๋ารย์ เอา ทุกได้ก๋ำลังใจ๋จัดนัก แป๋งตี้พักมันจะเปลี่ยนแล้วเนาะอาจ๋ารย์เนาะ ใก้จะแล้วแล้ว เออ เณร แต่ว่าเณร เณรจะมาพุ้น กรกฎา เปิดโทรศัพท์ผ่อ เออ แม่นี่ร้องไห้น่ะ อาจ๋ารย์สาธิต เออ ดีแล้วแม่ ดีละ ต๋อนนี้ก่ำลังรันระบบไฟแหมหน้อยนึ่งกับเพดานอันนั้น ก็แล้วละ ถ้าได้อยู่ละ เจ้า หันเป๋นฮูปเป๋นฮ่างจัดเหมาะลูกอะ โอ้ งามแม่งาม อนุโมทนาบุญตี้มากิ๋นมาตานตวยกั๋นนะแม่เนาะ เจ้า แม่ไปกู้รอบอะ อนุโมทนาบุญแม่ อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ สาธุนะ คุณโยมแม่จากเวียงป่าเป้าเจียงฮาย อู้เถิงเรื่องกุฏิ เรือนพักสามเณรตี้มาจ้วยกั๋นสร้างกั๋นแป๋ง ต๋อนนี้ก็ใก้จะสำเร็จเสร็จสิ้น ท่านผู้ฟัง ต๋อนนี้อยู่ระหว่างเรื่องของก๋านจะเตรียมเรื่องไฟกับเรื่องฝ้าเพดาน หลังเสร็จไฟฝ้าเพดานแล้วก็จะมาปูกระเบื้องปื๊น แล้วก็สีทีหลัง จ๋นเป๋นอันตี้เสร็จสิ้น ก็ยังตันอยู่ เพราะว่าเปิ้นปิดเทอมเมิน เณรจะเปิดเทอมกรกฎาพุ้นละ เหลือเวลาบ่จั๊กเมิน ก็ก้อยทำไปอย่างไป แล้วก็ช่วงนี้ก็บ่ค่อยได้บอกบุญกับท่านผู้ฟัง เพราะว่าเข้าใจ๋สถานก๋ารณ์ ส่วนนึ่งก็คือคณะสงฆ์เองเปิ้นก็มีนโยบายว่า เออ บ่ควรตี้จะบอกบุญอู้เอ่ย เจิญจวนญาติโยมทำบุญช่วงนี้เตื้อ เพราะว่าวิกฤตเศรษฐกิจ เอ็นดูเปิ้น เปิ้นก็ลำบากนี่เนาะ อาตมาภาพก็เลยบ่ได้อู้เถิงเรื่องเหล่านี้เต้าตี้ควร แต่ก็รายงานความก้าวหน้าหื้อฟังว่าตี้ฮ้ายตี้ฮอมกั๋นผ่านมาเนี่ย เปิ้นก็ก้าวหน้าไป เอามาสร้างมาแป๋งอย่างพ่องเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาครับพระอาจ๋ารย์ครับ โยมป้อแนะนำตั๋วหน้อย นี่โยมป้อหนานประเสริฐเน่อ อันบ้านนาแดง อำเภอนาน้อยครับ ฟังชัดเจน จังหวัดน่านนะ จ๋ำเสียงได้ป้อ แต่ใค่หื้อแนะนำตั๋ว ครับ เมืองน่านเป๋นใดพ่องป้อ อันฝนยังหรือยัง หรือตกบ่ตกอย่างใด ก็ยังมีอยู่ครับ ก๋างวันยังมีตกอยู่ครับ โอ้ ดีแล้ว จะได้จุ่มได้เย็นเนาะป้อเนาะ นะ ครับ อันป้อประเสริฐจะอันฝากฝังอะหยังพ่องวันนี้ จะเพิ่มเติมหยังพ่อง ป้อบ่ได้ฝากหยัง มีแต่ก๋ำลังใจ๋เนาะ ตี้ว่าอันเทศน์ไว้ ก็ว่ามีสาระประโยชน์ดีเนาะ ตี้ว่าอันธรรมะเป๋นยานะ เป๋นยาปากเอกเนาะป้อเนาะ ครับ แสงครับ แสงเทียนจะวันจ๋า แสงธรรมจะวันใจ๋ แม่นแต๊ครับผม แม่นละ โอ้ มันม่วนอกม่วนใจ๋อยู่กับศีลกิ๋นกับธรรมนี่นะ ครับ ครับ เฮาฟังศีลฟังธรรมไป เฮาก็จะ ใจ๋เฮาก็บ่ได้คิดฟุ้งซ่านนะครับเนาะ แม่น อยู่กับศีลกิ๋นกับธรรมไปเนี่ยดีตี้สุดป้อ นะ ครับ บุญฮักษาเน่อป้อเน่อ ครับ ต๋อนแลงมาก็ไหว้พระ จ๋ำศีลเมตต๋าภาวนา ต๋ามอยู่กับบ้านพระอยู่บ้านเนาะ โอ้ เนี่ยดีของแต๊ อันสร้างบ้านหื้อเป๋นวัดนะ ครับ ป้อปฏิบัติทุกวันน่ะ แต่พระนี่ พระประธานพระอย่างทุกอย่าง โอ้ อนุโมทนาบุญแต๊ๆ ป้อเป๋นแบบเป๋นอย่างตี้ดีมากนะ ถ้าได้อย่างอี้กั๋นเนี่ยดีตี้สุดเลยเนาะ ครับ แต่ว่าไปกิ๋นประจำวัดเฮาก็บ่มีใผไป เขาเจ๊กกั๋นเนี่ย เฮาก็ไปต๋ามนั้น แต่ช่วงนี้เปิ้นงด เฮาก็บ่ได้ไปเตื้อ เอาไว้มัน ครับ สถานก๋ารณ์คลี่คลายก็ไปเอาเนาะป้อเนาะ ค ครับ ในใจ๋เฮาแต่ก็นึกเถิงวัดเถิงวาแล้ว แม่น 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 เพราะมันอยู่ในใจ๋หั้นแล้ว เที่ยวนะครับ ท่านมหาครับ ไปวัดเที่ยววัดวาแล้ว เออ มีเวลาก็ไปเที่ยววัดเที่ยววาเนาะ นะ ครับ ไปปู๋จาเตียนอย่างของเขาจะวัดจะ เนี่ยดี ป้อดี บ่ละวัดละวา ปัดกวาดเช็ดถูไป ดีแต๊ๆ เนาะ อย่างเงี้ย ครับ ครับ สาธุ อนุโมทนาบุญนะป้อเนอะ ครับ ขอหื้ออาจ๋ารย์อยู่ดีมีสุขเนอะครับ เช่นเดียวกั๋นเนอะป้อเนอะ ครับ สาธุ ครับ สาธุ ครับ อนุโมทนาบุญนะ อันป้อหนานประเสริฐเนาะ นาน้อยเมืองน่าน ก็อย่างเอี้ย ท่านผู้ฟัง คนเฒ่าคนแก่มีเวลาก็ไปวัดไปวา ไปปัดไปกวาดไปเช็ดไปถูวัดวาอาราม ไปแอ่วไปแหว่งหาตุ๊เจ้าพระสงฆ์ แต่แก่ คนแก่คนเฒ่าบ่าเก่าเป๋นอย่างอี้แต๊ๆ นะ แต่คนหนุ่มคนสาวนี่ตึงหายแซบหายซอย แต่ก็เริ่มบ่ค่อยหันเหมือนกั๋น หลายวัดหลายวา อันวัดมันเป๋นศูนย์รวมเนาะ คนไปจ้อมไปฮอมทำกิจกรรมโน่นนี่นั่น มีสีสันนะ บ่าง่อม แต่บ่ากองบ่าเดี่ยวนี้เข้าไปวัดอะดักปิ้งเย็นวอยนะ หายแซบ โยมก็ได้ เฒ่าก็ได้ หนุ่มก็ได้ แต่ถ้าได้บรรยากาศอย่างตี้ป้อหนานประเสริฐเปิ้นว่านี่นะ โอ้ ดีขนาดตี้เปิ้นทำอย่างเงี้ย เข้าวัดเข้าวากั๋น หยังกั๋น อยู่กับวัดกับวา มันก็ม่วนเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อันโยมแม่แนะนำตั๋วหน้อย แม่พองตี้โฮมนะจ๊ะ เจริญพร จ๋ำเสียงได้ แต่ก็หื้อแนะนำตั๋ว แม่ฟอง อำเภอแจ้ห่ม จังหวัดลำปาง วันนี้มีหยังจะเพิ่มเติมพ่องแม่ มีเสียงหยังสิ พระเจ้าเขาไหว้วันนั้นนะ อยู่กับศีลกิ๋นกับธรรม ไหว้พระไหว้เจ้าอยู่ตี้บ้านไปเนาะแม่เนาะ นะ เจ้า อันก็บ้านเฮามันก็มีพระกู้ต๋นกู้องค์ เฮาก็ไหว้เอา ไปวัดก็ได้ แม่น ในเมื่อมันบ่ได้เกื้อหื้อได้ไป เฮาก็อยู่ตี้วัด อยู่ตี้บ้าน เอาวัดมาเป๋นบ้านเนาะแม่เนาะ นะ เอาวัดมาไว้ในบ้าน ไม่ใช่เอาวัดมาเป๋นบ้าน เอาวัดมาไว้ในบ้านเนาะแม่เนาะ นะ ตักบาตรแต่ก็ไป เปิ้นมาบิณฑบาตก็ใส่บาตรใส่บ่วงไป อันไหนตี้มันบ่สะดวกเฮาก็งดเว้น ทำในสิ่งตี้ทำได้ แต่ตี้ทำได้ดีตี้สุดก็คือปฏิบัติบูชาเนาะแม่เนาะ นะ เจ้า โอ้ อนุโมทนาบุญนะแม่เนาะ เจ้า สาธุ สาธุ อนุโมทนาบุญนะ จากอำเภอแจ้ห่ม เมืองปาน แม่ฟองเนาะ อำเภอแจ้ห่ม จังหวัดลำปาง แม่ฟอง เรียนเชิญเจริญพรนะ ได้แหมสักสายสองสายตี้เบอร์ 064 728 2899 เบอร์ 064 728 2899 พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบนมัสการเจ้า อันโยมแม่แนะนำตั๋วหน้อย แม่จันทร์ปางิ้ว เวียงป่าเป้าเจ้า โอ้ เจริญพร สัญญาณชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า เข้าใจ๋ดีเจ้า โอ้ วันนี้มีหยังจะเพิ่มเติมพ่อง ก็มีนะเจ้า อย่างแม่เปิ้นว่าน่ะ ถ้าเป๋นครูจะหื้อถูกหมดอะ ฟังแล้วชื่นอกชื่นใจ๋ ได้ประโยชน์ดีเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญ ฟังมันก็เข้าใจ๋ แต่คนบ่ฟังนะจ๊ะ เออ นั่นน่ะ มันก็ต่างกั๋น ใผกิ๋นใผก็อิ่ม ใผบ่กิ๋นใผก็บ่อิ่มเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ เจ้า ติดต๋ามตลอดเนาะเจ้า สาธุ โอ้ ได้ก๋ำลังใจ๋จัดหนักเลยแม่ แม่ไปกาดแม่ก็ บางทีแม่ก็วิทยุน้อยไปตวย ฟังไปตวยไปกาดเนาะแม่เนาะ เจ้า โอ้ ดีแต๊ๆ ดี แม่ก็มีกาดหมดเลยอะเนาะ เอา ดี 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 บ่ห่าง เจ้า เจ้า บ่ห่างธรรมเลย ถ้าบ่ได้ฟังแม่ก็มาเปิดตางเฟซอะ ผ่อในเฟซเอาเนาะแม่เนาะ เจ้า โอ้ เจ้า ดีแต๊ๆ แม่ อนุโมทนาบุญ เจ้า แม่ อนุโมทนา เจ้า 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 สาธุ สาธุนะเจ้า สาธุ สาธุเจ้า อย่างโยมแม่นี่เปิ้นอยู่กับธรรมะตลอด อันเกิดเติงหากำตี้พระพุทธเจ้าเปิ้นตรัสไว้นะ พุทธเจ้าตรัสบอกว่า ธัมมะเทสสี ปราภโว ธัมมะกาโม ภวัง โหติ คนรักธรรมนี่จะเจริญ คนชังธรรมนี่จะเสื่อม นี่เนาะ นี่เปิ้นเอาโทรศัพท์ เอาอันวิทยุไปตวยฟังตลอด บ่ได้ฟังก็ฟังตางอินเทอร์เน็ต ตางเฟซบุ๊ก ตางไลน์ นี่น่าอนุโมทนา เจื้อว่าหลายคนก็ทำอย่างอี้ แล้วก็มีความสุขเลยนะ บ่ยุ่งหยังกับใผ เป๋นหยังกับใผ อยู่กับศีลกิ๋นกับธรรมเนี่ย มันของแต๊เหรอ มันสุขแต๊ มันเล่าไปเป๋นกำอู้บ่ได้ ความสุขเหล่านี้มันอยู่ตางใน นอกจากจะได้ปฏิบัติ อย่างแก๋งเนี่ย ใผจะว่ามันลำ เฮาว่ามัน คนอื่นว่าลำ แต่เฮาบ่เกยไปกิ๋นกับเปิ้น เฮาก็บ่ฮู้ว่ามันจะลำอย่างใดฮะ แต่ถ้าเฮาได้หีบหันสักกำเนี่ย เฮาฮู้ อ๋อ มันลำอย่างอี้ดู พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อันโยมแม่แนะนำตั๋วหน้อย อ๋อ แม่เฮียนนท์เจ้า อยู่ แล้วก็แม่สวยเจ้า โอ้ แม่สวยเจียงฮาย สัญญาณชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า วันนี้มีหยังจะเพิ่มเติม เข้า ใจ๋ดี ต้านเจ้าอธิบายหยังนะ เข้าใจ๋เนาะแม่เนาะ เข้าใจ๋ดี เป๋นก๋ำลังใจ๋หื้อต้านเจ้า โอ้ ได้ก๋ำลังใจ๋จัดหนักเลยแม่ อนุโมทนาบุญเน่อ ตอนโยมก็ไปเนาะ ไปวัดอาจ๋ารย์นะ เอา มากิ๋นมาตาน เกยมากิ๋นมาตานเนาะแม่เนาะ เออ วัดนั้นย่มเย็นดี ต้นไม้เปิ้นนักเนาะ ต๋อนนี้ซ้ำนักขึ้นแหม จะปลูกแหม มีโอกาส มีเวลาก็มานะแม่เน่อ มาแหมนะ เจ้า ฝนตกก่อเจ้า ก็ปอได้อยู่ตี้นี่นะ ปอตกอยู่แม่ ปอชุ่มชื่น เย็นสบายอยู่ บ้านเฮ็ดย่าง 2 วันมานี้ละ อ๋อ เดี๋ยวรอแหมมันตึงไป เจ้า บุญฮักษานะแม่เน่อ เจ้า สาธุ ไหว้สาเจ้า อนุโมทนาบุญ เอาละต้านผู้ฟัง เหลือบแลผ่อเวลา เวลาหมดปอดี คงจะงดฮับสายไว้แต่เพียงเท่านี้ ก็อันวันนี้ปอสมควร อาตมาภาพพระสาธิต ธีระปัญโญ ผู้ดำเนินรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน เอาจะปะจะปบกั๋นใหม่ทุกวันอังคาร แล้วก็ท่านผู้ฟังก็สามารถไปติดตามรับฟังทีหลังได้ในเฟซบุ๊ก ในยูทูบเนาะ ผ่อคอยตรงนั้นได้เลย ในเพจของสถาบันธรรมาภิวัฒน์ เฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญได้เลย ต้องกราบขอบพระคุณครูบาอาจ๋ารย์พระสงฆ์เถรานุเถระทุกรูปตี้มีส่วนเกี่ยวข้องกับก๋านออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานี ตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียงทุกคลื่นทุกสถานี อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามรับฟัง ทุกคนทุกท่านตี้โทรเข้ามา ต้องขออภัยญาติโยมตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วสายหลุดไป โทรเข้ามาแล้วบ่ติด ต้องขออภัย สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร